মি কবি বুললে পইলাই মোরাং সেনারূপে নাঙহানে আধুনিক কাব্যগ্রন্থহান মি সেনারূপে আসে, উৎসর্গ করেসু। কাব্যগ্রন্থহান বিষ্ণুপ্রিয়া সংস্কার মনোলগ সাহিত্য সেনারূপে উৎসর্গ করানি। শুভেচ্ছা বার্তা, মোর বন্ধু ধীতিকান্ত রাজকুমারে দেসে, ধন্যবাদ জ্ঞাপন করুরি। তারপরে কবিতা লেরিকহান সম্বন্ধে নিজে প্রকাশ করি, যে পইলাই মোর প্রফেসর বাবা সুরেশ কুমার সিংহ বারো ইমা উষারানী সিংহর শ্রীচরণ নমস্কার করুরি, তানুর কৃপার সালে সাহিত্যত খানি খানি মনোনিবেশ করে পারসু। আজি মোর কাব্যগ্রন্থ নামাতিস প্রকাশ পারেহান মোর পরম সৌভাগ্যর কথা। শ্রী পরমেশ্বরর কৃপা আর শ্রী গুরু সাধক আশীর্বাদে কাম এহান সম্ভব। নামাতিস কাব্যগ্রন্থহান মূলত রোমান্টিক কাব্যগ্রন্থ। এহান শৃঙ্গাররসে মানে sentiment of love প্রদান করাই পাসে। এ কাব্যগ্রন্থহান করতে মরমী কবি, অমর কবি, বিদ্রোহী কবি আখ্যায়িত কবি সেনারূপ সিংহ গিরকরে লেখাই মোরে অনুপ্রাণিত করেসে। মূলত এ কাব্যগ্রন্থে সন্নিবিষ্ট প্রায় কবিতা কলেজ পড়াশোনা করানির সময় অর্থাৎ কৈশোর বয়সে লেখা, এই দীর্ঘ 20-25 বছর দূরে প্রকাশ পানার কারণ হচ্ছে আর্থিক বিপদ। বিষ্ণুপ্রিয়া মণিপুরী সমাজে ছাত্রছাত্রী গিরিগিথানি প্রাতিষ্ঠানিক শিক্ষার ক্ষেত্রে ভাষা বিকাশ না অইতারা দুঃখর বিষয়। কিয়া বুললে প্রাতিষ্ঠানিক শিক্ষা বিষ্ণুপ্রিয়া মণিপুরী ভাষা পঠন পাঠনর ব্যবস্থা থাইলে শিক্ষার্থী, গবেষক, শিক্ষকদের দেখা ভাষা চর্চার সুযোগ, অগাধ সুযোগ পেয়েছে। এসাদে কঠিন পরিস্থিতিও বিষ্ণুপ্রিয়া মণিপুরী সমাজপ্রেমী বারো সাহিত্যপ্রেমী গিরিগিথানি সাহিত্য চর্চা চালিয়ে যাওয়া হইয়া আজি আমার সাহিত্য পুষ্পাহার পিঠা বাড়িয়া করছে। এ সাহিত্য সৃষ্টিহানাত যে যে গিরিগিথানি করতে, তানুর প্রতি নিষ্ঠার সহিত শ্রদ্ধা জ্ঞাপন করুরি। মোরে হাবি সময় উৎসাহ দিতারা গিরিগিথানি মা ডাক্তার মানস সিংহ দাগিরক, ডাক্তার ফণীন্দ্র সিংহ দাগিরক, বন্ধু ডাক্তার ধীতিকান্ত রাজকুমার, মোর ভবিষ্যৎ শ্রদ্ধেয় অমরেন্দ্র সিংহ বারো শ্যামা সিংহ, যেটা আমি শ্রদ্ধেয় বঙ্কিম চন্দ্র, বিবেকানন্দ, রামকৃষ্ণ, লক্ষ্মীকান্ত, বাসন্তী, সিংহ, পুরাহরি বিভিন্ন আয়োজন, চাণক্য, বাসনা দেবদত্ত, কবিকন্যা পূরবী সিংহ, সুরেন্দ্র, গৌরমোহন, অধ্যাপক শিবপাল, হরিকান্ত, জ্ঞানেন্দ্র, জ্যোতি, সামেন্দ্র, প্রণয়, গৌরচাঁদ দাদা, কালীপ্রসাদ সিংহ কাদুরাদা, মোর সহধর্মিণী রচনা সিংহ লগে সরলা রবীন্দ্র কর্ণধার, মোরে এডিট করে সাহায্য করে। হাবিরে মি মোর নৃত্য থাকা যায়। কাব্যগ্রন্থহানাত পাঠ্যাংশ লাগে চর্চা আমার। পয়লাই দিতে মাতলাম যে এহান কবিতা সেটা হাবি রোমান্টিক অর্থাৎ সেন্টিমেন্ট, যে বিরোহী মহাকবি কালিদাসে মেঘদূত কাব্যগ্রন্থে বিরোহী যক্ষ তার নববিবাহিত দম্পতি রাখতো, যে বারা দূরে গেছে। তার যে প্রভু যায়, তার যে মালিক যে তার অভিশাপ পেয়া। তাও পেয়ে মেঘহান, যেহেতু তার নূতন বা নুয়া নুয়া বিবাহ অসে, অথচ তা যে কোনো কারণে তার যে প্রভুর প্রতি তার কর্তব্য গাফিলতি করে তার বনবাস আছে। ঔপেই এই যে যক্ষ তার প্রেয়সী, অর্থাৎ নববিবাহিত স্ত্রী হয়ে মেঘের মাধ্যমে যে তা সংবাদ দিছিল, মেসেজ আহান দিছিল। দূতগো এতা খবর দিছে। ঔ মেঘদূত, লিরিক্যাল পোয়েম, যেহান কালিদাসরে আমি চিনিয়ার। কশ্চিৎ কান্তা বিরহগুরুণা স্বাধিকারাৎ প্রমত্তা, শাপেনস্তাং দমিতমহিমা বর্ষভূমিরপরার্ধিনী। আনতে যে এপেই যে sentiment of love এহানাত, অর্থাৎ শৃঙ্গাররসে, আমি শৃঙ্গাররস এহানাত, আহান তাই ইউনিয়নর মাধ্যমে পেয়ার, আর আহান সেপারেশনে, অর্থাৎ বিপ্রলম্ভ শৃঙ্গার, অর্থাৎ আমি সেপারেশন পেয়ার, দুঃখ বিরহ যে পেয়ার। এপেই এহানাত আমি কবিতা শৃঙ্গাররসে পরিপূর্ণ। পয়লা কবিতা এহান বলে যে আমার কবিতা গ্রন্থহানর নাঙহান নামাতিস। নামাতিস কথা এ দুটি, মন ব্যাকুলর হুনিয়া তোর য়ারি। নামাতিস কথা এ দুটি। তি আহিয়া মধুবনে আর না কাঁদি, নামাতিস। this কপালে চুটি। ফুলেছে কাননে তোরসারে ফুল, ফুলেছে কাননে তোরসারে। ভ্রমর গুনগুন রবে পাগলসে। বিজুলির ঝলকে পলকে পলকে, বিজুলির ঝলকে পলকে পলকে, কঙালা রাশির ডোলা না মতকরি, না মাতিস কথা এ চুটি। সব মলয়ার বৌপাহে তোরসারে, সব মলয়ার বৌপাহে তোরসারে। উড়ে কুকিল কুকিলার কুহু স্বরে। রিদিঞ্চিকে মিকুপে মিকুপে, রিদিঞ্চিকে মিকুপে মিকুপে, অরিং আহির মাচু না করি, না মাতিস কথা এ চুটি। তেরা হাগেত্ত পরে তোরসারে, জোনাকি গালে পালয়া আসে। পুহুরির বুকে খলকে খলকে, মেঘাহি জাগাসি না সাত করি, না মাতিস কথা এ চুটি। এহান বিশেষ করে শেষেদি এহান তাই ওই মেঘদূত অনুসরণী বিশেষ। মেঘদূত অনুসরণী। হে কঙালা বৌহান। হে কঙালা বৌহান, দিয়া মুসি মোর মনহান খানি হারৌ করগা। হে কঙালা বৌহান, দিয়া মুসি বৌহান, মোর মনহান খানি হারৌ করগা। দিয়া আসে দুঃখ অয়া, মোর কথা মনে করিয়া, গিরি গিরি কাদিয়া, মোর য়ারি হাবি মাতগা। হে কঙালা বৌহান, দিয়া মুসি বৌহান, মোর মনহান খানি হারৌ করগা। বিরহে প্রিয়ার মোর নিদিগ অসে নিয়াম কাতর, পেইং খানি পাতর, মাতে দেগা নেই। প্রিয়া আসে দুঃখ অয়া, মোর কথা মনে করিয়া, লিরি লিরি কাদিয়া, মোর য়ারি হাবি মাত। বাগিয়ারে দির পৌহান আরয়া আহিস, লগে করিয়া প্রিয়ার মুকসি আনতে না পাহুরিস। প্রিয়া আসে দুঃখ অয়া, মোর কথা মনে করিয়া, লিরি লিরি কাদিয়া, মোর য়ারি হাবি মাত। অনেক কাছে, কতিহান হবা সে কথা মিলে মোরে বাবা আর লেখেছে। আর কাহান, এটাই মনে। ডাঙর বাসালো বুঝেছে দিদিব। বাসাত না এরারে মোরে, কিতা বাবা তুতোরে। ডাঙর বাসালো বুঝেছে দিদিব। বাসাত না এরারে মোরে, কিতা বাবা তুতোরে। বাসা করেছিলু জীবনে তোরে, হাজিয়া অন্তরে। হার না পেয়া তি মনর য়ারি দুঃখ দিলে মোরে। ডাঙর বাসা না খালকরিয়া, হে বিভোরা মন, কিতার কা আশা করে, আশা করানিতে ডাঙর নাগই, আশা করানিতে হাবিতে ডাঙর নাগর ওয়াসা পাল করানি। ডাঙর ওয়াসা। দুঃখ জীবনে কত পাসু পেইত, এসাদে দুঃখ তেনে অইত। জীবনে হাবিতা পাহুরে পারলো, জীবনে হাবিতা পাহুরে পারলো, এ দুঃখ পাহুরে নারতো। ডাঙর ওয়াসালো। গিরিগিথানি, মানে কবিও না, সাহিত্যিকও না, আমি আহান ওই আমিও সুরা বুঝেছি। বাকিতে গিরিগিথানি চরণে কাপ করলু, আর গীতা প্রায় সময় নেই। মানে প্রয়াস আহান, ভুল শুদ্ধ বা হবা সাক্ষীতে পাঠক মণ্ডলী, দুটি মিলে গেছে না, ওই হাবির চরণে মরে যায়, দুজন লোক বয়েছে, হাবির চরণে হমা দিয়া, দর্শক আসন বয়েছে, হাবির দুজন হমা দিয়া, মোর বন্ধু বান্ধব, অসংখ্য বিএস, মোর সানন্দ, সুরেন্দ্র, লক্ষ্মণ, প্রণয়, মোর যেতা, মোর পাঁচ যেতা, মোর বন্ধু বান্ধব, হাবিরে মানে আজকে নাম দ্বারাই সব করে। আজি তানো হাবি মিস করতে। তাহলে আমি যত কি লোকে যাই তুমি অমূল্য। হাবিরে নি নৃত্য প্রতিযোগিতা জানাউরি, যেখানে হাবির চরণে ভিডিও করে হমা দিয়া, হুকাম পরে 9 বছর উপর হান, গিরিগিথানি রাতে তুলে। কবি গিরকর কথা আমি হুনলাং, তা শৈশবকালত্তই সাহিত্যর উপর চর্চা করেছে। তার এ প্রচেষ্টা আমার নয়া প্রজন্ম এবং আমার সমাজে সাহিত্য ভাণ্ডার জাগরণ বুলিয়া মনে করি। এবং আমার এই অনুষ্ঠানর পয়লাকার বক্তব্য দিতেই আমার ডাক্তার মানস সিংহ। না। নুয়া বছরর হাবিরে নুয়ারা পানি নাইয়া, হারৌয়া হারৌয়া থানা সম্ভাষা জানিয়া, আগে যে নুয়ারা পানি না রাখা না মাত ধরিয়া করেছিল রাখা মাতানি লাগে। আগে যে ফুল মুড়ে দিয়া হিনি লাগে রাখা বন্ধ না। ফুল দি মুড়ে দিয়া যদি হিনি আইও কথা এদিন হয়। বারো নুয়ারা পানি নাই, ওয়া না মাত নুয়ারা পানি না ওইটা। কারণ আমার সংস্কৃতি আর পাহুলা কি ওয়া বিপদ হানি করেছিল। ওয়ালো বিশুর দিনে বললে আমার সংস্কৃতি ফুরাই। নিংসিং হইলে চিন্তাই টাঙাই লাইলে মোর টাঙাই। হরিবল, হরিবল। মুরগত, মুরগত, হ্যালো। নুয়ারা পানি আমার কই। বারো হাবিরা এসা রাখো সূর্য মজা টাঙাই দিবা, হাতি টাঙাই দিবা, নুয়ারা পানি আর। ওয়াল পাহুরে সোয়ালো নিয়ে চশমা লাগা করো। কি আর হলে? সূর্য এরে বৈশাখর পয়লাকার দিনে রাবণর সালে নানু করে আহিলতা। রাবণরে মারলো আর রামে, সূর্য বহাই বই আনো করি তা বৈশাখর পয়লাকার দিনে। ওহালো বৈশাখর পয়লাকার দিনে সূর্য মহামারে না লাগে, বলে আমি কম্পিটিশনে কোন আগে হমাই না। এহান আমার সংস্কৃতিহানর লগে, আমার ধর্ম সংস্কৃতির লগে বাস্তব জীবনে এক কতিহান জড়িত আছে। তাই বিষু বুলতে আমি বুঝিয়ার তাই, অন্য কইছে, মুড়ি তারা কিতা কিতি, আমি কিতাও না বুঝিয়ার, আমি বুঝিয়ার তাই বিষু মানে ভগবান বিষ্ণু। বিষ্ণু ভগবান বিষ্ণু। কারণ ভগবান বিষ্ণুয়ে সময় এহান তিন ভাগে ভাগ করে দিয়েছে, কারাক, বলিব আর। তিন ভাগে ভাগ করবে, বিয়ান আহান, রাতি আহান, বিয়ান আহান, বারো বেলুকা বাকা সন্ধ্যা। অর্থাৎ তিন কাকি। অর্থাৎ বিষুহান পয়লা আরম্ভ তা পয়লা কাকিহান বৈশাখর দিনে। আচ্ছা, প্রভু পয়লা কাকিহান তো তা বিয়ানে নাই। ওয়ালা বিয়ানে গিয়া আমি মাটিহান দিয়া বাকি তা কাজ করিয়া, ভক্তি কাজ করিয়া। এহান আমার সংস্কৃতিতে বাক্যাত করে কে আঘাত করিয়া। ওয়ালা বিষু হইল যাতে নাস্তায় দেখা দেখি কিতা করিয়া, আমারতা কিন্তু ভগবান বিষ্ণুর লগে চলে। কিয়া কারণে আমি রামর দেবো মানিয়ার তা। কিয়া? রামে আর হমাদে ইনকা ভগবানর পূজা দিনে কৃষ্ণ, ভালো রাম আমি হমাদে। এবং আমার রামর দেবো আমি হমাদিয়ার এহান অর্থহান, এবং আমার বেদহান তাই কুমেনর মাটি হুকিল, বরন দে দৌরা যা, কুমেরর মাটি বার যা, আমি সমাজ আছি। এদের সংস্কৃতি আজি বেশি দিনে এহান করে আমি এহান মিসিং করে দিয়া। এবং আমি অন্য দেখি যেতা করো আমি গুরু সেবক সব করিয়া, কিয়া সব করিয়া কথা। এমন আর গুরু সেবক পাশে হাইহান, গুরু ও সেবক কাতরাই নামনিও থাইতে পারে। ও গাঙর মানু ও দৌড়ান না তো, হাতে নোয়া পানি হইতো। আমি সব করে দিয়া, বগুড়া বলে কাট করে দিয়া। ও আলো গাঙর মানু বলা বলা না, কাট, কঞ্জুসপা, আটেল পলতার গুরু আমি সিপে দিয়া দিয়া। এহানে কি আর হল, গাঙর মানু, আটেল পা, কঞ্জুসপা, প্রভু নারী, কথা ওটা দৌড় সেবা না, খাইলা। বাবা, লেসি করলে, বাবা, লেসি করলে, না, কথা সব তারা মানে হারৌপার মাধ্যমে লেখা, বলি কালিয়া। সেরকম তো প্রাণ নেই লাগা হাতে, হারৌপাই আসল কলা, কিন্তু তো বলছে না, কলা। এবং বুঝনে তাই বারো আলাদা করে আশীর্বাদ না দিয়া, কিউ না কিনা করি। সবে তাই রাতি আর না দিয়া, কবি না হাতে আশীর্বাদ করো। ওয়ানে কি আর ওই বুড়া বুড়ি কি আর হারৌ না, সবাই আশীর্বাদ পেয়ে না। এসা আমার সংস্কৃতি আর কত ছবি। এতা আমার আজিকার দিনে মিসিং অনি। এবং এরে বশিষ্ঠ মন্দির তারা তাই গুয়াহাটি। এ বশিষ্ঠ মন্দির বৈশাখ মাসে বশিষ্ঠ মুনিয়ে খালি খালি খান খালি কবিতারে বলে বৈশাখ নাই তারা, বৈশাখ করিয়া দিন। এরে জিনিস আর হাঁটায়, সৌজি পুত মানু নাই তারা। সৌজি পুত অশান্তি করতারা। সৌজি পুত কিয়া মদ পিতারা, মাংস পিতারা, না হইতা করতারা। এতা এ বৈশাখ বিহু এহান ঠিক করা দিতা হবে দে। কেন বলে সবাই সেরকম বেলা হিত সেরকম সেরকম হাতে। সেরকম বেলা বাতান পিত, মদর বাতান পিত। আরে, মদ না পিলা উনি আর সেরকম তো করিয়া পিউ না। এহানর মাধ্যমে এলাকার ঘটনা আছে, দেখু হ্যাঁ। বুলে, নিঙল বিয়া পাগো, কোনো কারণে বিয়া ইয়া নাই কারণ আছে না। আর বিয়া আর করে দিতে বাপে পুরা দোয়া আছে। বা পরিবার মানে ভীষণ বাড়া করে ওই লাগিয়া, মানে, বিনাশ করে রাখা আছে। এটা আমি ঠিক করা দিকা বিষয়ে। কিসাদে বুলে বিষ্ণুর দিনে হানা। বশিষ্ঠ মুনির আশ্রমে নিয়াম পারা অত্যাচার করে গৃহিণী আর আশ্রম করা বুলে থাকি। এতে উভয় অত্যাচার করে দেখিয়া বুলে গৃহিণী ওরা 12 বছর শোয়া হবে। অতএব বিয়া বিয়া করে বুলে অত্যাচার করে। এরে বিষ্ণুর দিনে হানা। কিহান করে? নিঙলে করে বাকরি নাই, তাই বিষ্ণু হানা কপাল নাই, নিঙলে বাকরি নাই। এবং নিঙলর স্বামী তাও চিন্তাই নাই, তার বিষ্ণু হানা কপাল নাই। কারণ বৈশাখ মাসে যে ঘরগত কৃষ্ণ সেবা হয়, যে ঘরগত নিরামিষ খাইতারা, যে ঘরগত বৈষ্ণব আরো ডাকতারা, এরা 7 দিনকার ভিতরে, ওর ভিতরে যদি নিরামিষ খেয়া প্রভুর পথে খাইয়া যদি চলতারা, পদ্ম পুরাণে পরিষ্কার মাতে হেতা উপর জীবনে মারামারি অশান্তি থাকে নাই। কিন্তু আমি তো বাঙালি তা হিকলাম, অন্য জাত তা হিকে ওদের মাছ করি আমি আর আজি ফাটা বাজারে জিতে আগে ওই টাইমে ছাগলে আমি কাটতে আসি, মাছে আমি কাটতে আসি, কারণ পয়লা বৈশাখ। আমার তো আবার চুন কাটতে আসি, দোল প্রসাদ দিতে নিমন পাতা ছুটতে আসি, গতিকে আমি নিজরে হিন্দু বুলিয়া ভাবলো, আমি ডাঙর হিন্দু, হুরকাং হিন্দু না। হিন্দুর মধ্যে দ্বিজাত দ্বিজাত আছে, তার মানে আসল হিন্দু, খাঁটি হিন্দু তা আমি। গতিকে আমার হিন্দুত্ব এগোলে যেদিন আমি মানুরা তো কথা ইমান ভারতবর্ষ সংস্কার, ভারতবর্ষ সংস্কারের দায়িত্ব আমার আনতে আগে। হিন্দু বেশি না, ওয়ানোর প্রমাণ হ্যাঁ, আজি বিয়ানে আমি বাজারে পাইতে দেখলু। ছাগলে আমি সড়কে দেখা পাতে বসি। আমার মানে বারো সেতমা নাতে বসি, নিমর পাতা নাতে বসি। এহানি হিন্দুত্ব পাতা। কারেক্ট। আমি বৃন্দাবন চলেছি, ভজন চলেছি, এটাই আর হিন্দু একটার লগে আমার তুলনা করিয়া চলার গেলে সমাজ ধ্বংস করতে হয়। আমি আসল হিন্দু, তানু নকল হিন্দু। গতিকে তার তো মারতাম তো তাই নিব আমি ধ্বংস করি। আমি তার দুর্গা পূজা মারতাম কলাম খালি বাড়ি ধ্বংস না। কালী পূজা মারতাম কলাম খালি বাড়ি ধ্বংস। এটা বুতলে তা আমার না হবে, তা দুর্গা পূজা, কালী পূজা আমি মারি। গতিকে এহানে আমি বিশুর দিনে বিরাটে আমি মিছিল করে দেব মিহা। এবং ও বশিষ্ঠ মুনির আশ্রমে এদিন গল্পি আমার ওই অত্যাচার করলো, স্বামী করলো, সৎসঙ্গ করা আরো ওদিন মাতে হিতা, যে বর্গর গৃহিণীগো সৎ পথে চলতারা, যে বর্গর গৃহিণীগো একাদশী করেনি, যে বর্গর গৃহিণীগো শুদ্ধাচার করেনি, ওটা কি ভাগ্যবান মানুষ পৃথিবীত নেই। অতএব পৃথিবী আর সংস্কার করা মাতে না, নারী এটাই যেদিন সমাজর সংস্কৃতি আর সমাজর ড্রেস আর সমাজর আচ্ছা, রাখতে দিন, ঘরে পাঠাই দিন, হ্যাঁ। মুনিয়ে তাই মহাপঞ্চায়েত করে থাকা, সমাজহান মাঝে যাতে চিন্তা করতে পারতাই, যেহানর প্রমাণহান হিরণ্যকশিপুর ঘরে কয়াডুর কারণে প্রহ্লাদ জন্ম অইছে। মহাসত্য বুঝা তা হিরণ্যকশিপুর ঘরে প্রহ্লাদ জন্ম অইতে বাধ্য। কারণ প্রহ্লাদর মালক কয়াডু পরম ভক্ত বসিয়া। এর কারণে আগে ও স্বামী ওই এ শিক্ষাহান পেইল দিবা মাতেই যেতা, জিপুত পেইতে গেলে জিপুত কয় প্রকার? জিপুত কয় প্রকার? জিপুত আকতা আসি মালক বাপক অত্যাচার করানির জন্ম অইতা। জিপুত আকতা আসি মালক বাপকর উপাধি বেচে দেনার জন্ম অইতা। জিপুত আকতা আসি মালক বাপকে দশর উপরে মেইথং নানি কানানির জন্ম অইতা। আর জিপুত আকতা আসি মালক বাপকরে উজ্জ্বল করানি। আর জিপুত আকতা আসি কুণ্ডকুন্তরা নরকত্ত জিপুতরে উদ্ধার করে পাতা। কুণ্ডকুন্তরা নরকত্ত উদ্ধার করা বলে পুত্র। পুত্রের শব্দের অর্থ আমি জিপুত বুলিয়ার তা, শাস্ত্র মতে পুত্রের শব্দের অর্থ হইল যে কুণ্ড নরক হইতে উদ্ধার করিতে পারে তাকে পুত্র বলে। অতএব আমি এরে বিশুদ্ধি যেতা সরে তাই এহানি খানি পথ, যেহানি খেলে জ্ঞাতি কর্ম করে নারতাঙাই, শ্রাদ্ধ কর্ম করে নারতাঙাই, ইমা বাবার উদ্ধার করে নারতাঙাই, ও ব্যবস্থা আর না করানিকা বুলিয়া আমার সংস্কৃতি এহানর লগে, বৈশাখ এহানর লগে, ব্রজরস এহানরে হাবিয়ে মিশাইয়া পড়েছে। তাই আজিকাল বিহুর দিন আনতে কথা আনি না মাত্র না, এবং আজি আমার আজিকার অনুষ্ঠানে আমার প্রাসঙ্গিকতা আহিস, আচ্ছা, এহানাতে আমার গিরকে হয়তো না মাতিস বুলি আমাদের এখানে মাতে তো আছে, মাতানি গাও মাতানিও। এহানাতে মাতারা তাই কাব্য। যেহান না করিস তুই এরকম করার তাই কাব্য। না মাতিস বুলি আরো মাতি দিয়া মাই খাই না। কেন বলে, যে ভাই মাতানি আর বন্ধ, ওই কাব্য হারা হলো। কাব্য মাতানি না কাব্য না হো। মাতারা তাই গ্রন্থ লেখতারা তাই, মাতারা তা উপন্যাস লেখতারা তাই, না মাতারা তা কাব্য লেখতারা তাই। এতে নামাঙ্করণ এহান শ্রেষ্ঠ নামাঙ্করণ হা। কারণ যেপেই গদ্যহান রূপে পদ্যহান আরম্ভ, যেপেই পদ্যহান রূপে এলাহান আরম্ভ, আর এপেই এলাহান রূপে মাতহান বন্ধ। ভালো। এলাহান, মানু মাত বন্ধ করানিকা। যেমন আগর পাটুরি দিয়া কিছু কবি হিন্দি না, হেবা কবি হইতো। কবি হইতো বাঙালি কথা মানু। ডাকাতি হইতে দিন, তমসা নদীর তীরে গিয়া বাল্মীকি মুনিয়ে কপোত কপোতীর প্রেমে হাজারাকা দেখলো। ওই মানুটা ডাকাতির পথে হতে হওয়া পথ না গো। পাইসা লই, পাইসা লই, কোনাকুনি করতারা আর খাওয়া, ডাকাতি জানতে হইবে। অতএব, কাই করিয়া দিলে খালি রোমান্টিক না লাগবে, কারণ আমি তো এক সাহিত্য মানুষ। বলো, ধর্মেন্দ্র বাবা হেমা মালিনী সিনেমা আছে, কেমিস্ট্রি ক্লাস আগতে চলে, সংস্কৃত ক্লাস আগতে চলে। এগোতে রোমান্টিক জানি চলে, হবলে সমস্যা জানি চলে। কারণ আমি তো সাহিত্য মানুষ, আমি রোমান্টিক মানুষ। ধর্ম জানি না, আমি ধর্ম জানি, সাহিত্য নাই দেখলে একটা রোমান্টিক তাই না, সাহিত্য সমান। কে বলে মানু ওই গুরু বিচার চেষ্টা গা। ওই কবি ওই মানে তার প্রেমিকা ওর আহিল তো ইহা না, তোর আহিল তো আমি পৃথিবী জানতে হবে, গুরু বিচার ওর সমস্যা আছে, গুরু বানা। কবি ওই আহিল পৃথিবী হতে এরা নাই, এরা করে আমার মন গুরু বলতে হবে। আরে, কবিতা ডেঞ্জারাস জিনিস। কবি এগই প্রেমিকা দেখলে এমন পাগল হব, আহিগর ভিতরে ভগবান পার, আহিগর ভিতরে হিমালয়, পৃথিবী হাবি দেহে, এবং ও না দেখলে তা কবি হইও না। কারণ তোরা এগো এত কিহান মাত করে, হুনে না, না, গুরু বিচার, মানু কোনদিন গুরু বিচার না পান। এই পাইও দেওয়া না, তারা দেওয়া না, তারা। কবি এগই মানে কাছে করে এমন শান্তিতে প্রিয়তমা ওরে একেবারে গই গইয়া মাত, হ্যাঁ, লৌদে লৌদে। ওরা ইয়ে করে দেখলে আমি পাগল হই, কি কাউলে, পৃথিবী আনবে, আমি বলে না, কইবা। ওরা আমি মন মন ওরে, এটারে মাতারা নাই কবি। আরে কবিতার ইয়ারি দেনা আছে, এহান দিয়া ভুয়ো বালে ও কবি হই। বাবা বাবা অবশ্য কাম দুম নেই রে ও কবি। কাম দুম নেই মানু ওর কামানো তাই কবিতা। অর্থাৎ কবিতা আর কিহান মাতের ওয়ার তাও হানা পাবে। তা হানা পাবে না, তা কবিতা না হইতে। ওয়ালা রবীন্দ্রনাথর কবিতা বিএ পাস করাতে আমার ভিডিও আছে। আমি স্কুলে প্রায় গেছি। রবীন্দ্রনাথ কচ দেবযানী কাব্যগ্রন্থ রবীন্দ্রনাথর বিচার করা পয়লা না, কিতি অর্থে স্মরণ করো। গ্র্যাজুয়েট ডিগ্রিতা করা নেই। এগই অর্থ আহান নিকালার, কিতি অর্থ আহান নিকালার, অপে অর্থ আহান নিকালার, কিতি যেবাকা অর্থ আহান নিকালার, হুকানা গর কবিতা। বারো অপে যেবাকা অর্থ আহান নিকালার, আহি পানি জঞ্জাল গর। তেজে যেবাকা, মরুতে যেবাকা, বহুহানে যেবাকা অর্থ নিকালার, বহু বর্ণনা নিকালার, এমনি নিকালার খায়। ওই তো রবীন্দ্রনাথ ঠাকুরে ওর উড়াই আনা, তো বিষ্ণুপ্রসাদ আমারে ডাকলো সাবে। মোর কবিতা আনা, আর কিতা কিতা আছে, তা আমি বিষ্ণুপ্রসাদ আমারে বিচার করি, ওগুলা আমি বিচার করি না। ওই আর ওই মাতি না। না মাতি স্কুলে হাতে মেলা মাতানি কামারে। টেকা বলে দিতে কবি হাতে দিতে মিছা বার করতে, কবে কোনোদিন হাসা না কর। আজি তুই কোনো কবি আর হাসা কর, তুমি না রে। কিসাদে, বলে, রবীন্দ্রনাথে যত লেখেছে য়ারি, তা হাবি মিছা য়ারি। কোনো হাসা য়ারি লেখলে এটা কবিগো না পারে। আবার আসিব ফিরে দানচিনি তীর তীরে, এই বাংলায় হয়তো মানুষ নেই, এটা করে আমি কিতা ডিসি অফিসে গিয়া মেমোরেন্ডাম দিয়া দাবি দাওয়া হাবি টাঙাই আনবো। জীবনানন্দ দাশর কবিতাতা হাবি পাকরিয়া, রবীন্দ্রনাথ তার গীতাঞ্জলি কিতাব পাকরিয়া হলি আমি ডিসি করে মানা আমরা গীতাঞ্জলি পড়িয়া শেষ করছি, আমরা এই ডিমান্ডটা পূরণ করিব, করে থাকবো। আমি দিয়ে কোনো কবি আর কবিতাহান পাকরিয়া, কোনো সরকার করে কোনো য়ারি হাতা বলে সড়ক বাইরেছে বলে এমন ভাবে লেখে দিয়ে তাই ফুটবল সাথে হয়ে যায়। ইয়ার বারোটা বাজে অবস্থা। এখানে কবি হইতে বেরোইয়া যায়, ওরা যাতে বেরোইয়া লাগে, আমার আইলাম গাছে তাপ তাপ তো খেয়াল করতে না। খেয়াল করে কবিগো না। তা উড়োর মাঝে উড়া খাল করিয়া বসে। উড়ো টানা নাই জানো, মানু ওই তো উড়া করে জানো, মেয়ে করে জানো, হাতি তুই। কুম্বানি তাই আমি সরকারে হয়তো বা উড়ার ওই দেখা দিলে নাকি তাহলে আগে আর করে না। আপনি তো মনপুরের রাস্তা দিয়ে আইছেন, কবিগো নাই। ও, রাস্তাটা কি রকম? রাস্তাটা খুব সুন্দর, নাচিয়া নাচিয়া আওয়াজ। ওখানে বিপিন পন্থেতে চলে রায় বিনোদিনী। বিপিন পন্থেতে চলে রায় বিনোদিনী, কতি হারবে এরা জানতা। বেকা পথে গেছে না, ওর হওয়া হাল করেছে, হ্যাঁ। বিপিন পন্থেতে চলে রায় বিনোদিনী, আমি তো প্রেম হমিয়া কারিয়া। তো রায় বিনোদিনী গোল গোল পথ কৃষ্ণ আছে, ওর মাটি ওর প্রেমে আমার ইয়া, ইয়া। কিন্তু কবির লোক তো পাগল। বাবা কবির মানে কবিতা লেখে দেবো তো কেন পাগল? কিন্তু কবিতা আগে হুনে দেবো, আর হুনে আমার পাগল। অর্থাৎ পাগল না হইলে পাগলের কবিতা বোঝা যায় না। ওয়ালো ইংরেজি সাহিত্যকারে মাতেছিলা, "Poetry is third eye of madness." নাঙহান পাহুরি তুমি মাতেছিলা। অর্থাৎ পাগলের তৃতীয় এক চক্ষুর নাম হইল কবি। 3 নম্বর আহিগো, পাগলর আহিগো, খাইতে না কবি। হাগর আজি বৃন্দাবনে কত তেরা গোপী আগে বইয়া আছি কুঞ্জর মাঝে জুনাক রাধা সারে সেনা রূপে লেগেছে। এটা দেখেছে তো। হাগর আজি বৃন্দাবনে। এটা রাজা দ্বিতীয় তো শঙ্কর বাবা এই লেখলো। হাগর আজি বৃন্দাবনে কত তেরা গোপী হারে তুমি নেই রে এটা। হাগর আজি বৃন্দাবনে, হাক্কানাতে কুড়াকা বৃন্দাবন, বৃন্দাবন তো মথুরাত নাই, এটা কোন? কারণ হাসা কথা আর মানে তারা মাতাই গো, কেন কবি নাই। হাগর আজি বৃন্দাবনে, বুঝলে গো? হাক্কানা বৃন্দাবনে আয় না। কত তেরা গোপী হাজে, দেই দেখো। মন করে দেখ তেরা গোপী সাজাইছি না। কোন কুড়ালে সাজা নেই এটা। বয়া আছি কুঞ্জ মানে, কোন কুঞ্জ গো? তেরা কাকেই না গো। জুনাকহান রাধার সালে বাসি আছে। রাধার লগে কত করিয়া। রাধা বাসা বাদে উঠে খেয়া। আন করে এটা। জুনাকহান কি আপনার মনে বাসা হাতা না বলেছে। মাত্র। আমার আজ বৃন্দাবনে কত তেরা গোপী আছে, বয়া আছি কুঞ্জর মাঝে জুনাকহান কত জবরদস্ত গাড়ি আছে, আর করে খেয়া। বাপ রে। কিন্তু এহানা হমিলে, এহান আমার কি বয়সী মানে নাই, এহান পূর্ব মাহি বললাম না। কিন্তু এহান সূত্রধারী হইতে, হয়, যদি না হতে নেই মানু। হওয়া সূত্রধারী হয় না, হালপি এহান দিয়া বেলা বেলা তেই মে, প্রেমহান দোলা বেলা পড়ে। কিয়া বলে, পাগল আমি আনি হ্যাঁ। কিয়া বলে, পাগল অবস্থায় হ্যাঁ। কিয়া বলে, বৃন্দাবনে গেছি, কথা বালা মানু না, আমি পাগল মানু। কারণ মাসিক বাবা আছে, ও পাগল গো। গেছিগা গোপী তো পাগল। রাতিহান ঘরে গেছিগা তো পাগল। বারো পাগলে পাগলে হারিয়ে মিলেছি। পাগলরে লাউতা হে বুঝতাই না, বালারে লাউ বুঝতাই না। অতএব হুপে পেন্তাউ নিন্তা কিত্তাউ নেই। অতএব আমার আজি কবি গিরকে গো, আমি আর এখন চিন্তা করলে তুমি তো চারে নেবে নাকি আর তা করে ভিডিও পাস। কিয়া বলে আমার গণক শৌগ হবা ইতেগা জিংতা। বহু কবি, এতাত্ত কবিতা লেখলে তো হেন কইতো বেলা। না, না, সত্য য়ারিহান, য়ারিহান। আমার স্মৃতি কুমার দার আধুনিক কবির গিথানক গল্প, বাকরসা না, বাকরসা মাতে না। টেবিল বাগেছি, পত্র, বাদ বুলিতে, তার হলো বাগাসি কবিহান মারি আসি। কে কে বলে, বিষ্ণু প্রসাদে লেখেছে টাইম হয়, বিয়া না করেছে টাইম নাই। এবে প্রিয়তমা সারা সে অপূর্ব উঠে যদি কি দিবে ঘরে বেলি। তোমার আগে কার কার নিয়মে রাত্রে ঘুমাইছি না কইছো? এটা খোলা মনে যদি এই হাতে হাতে না বুঝা। যদি প্র্যাকটিক্যালে গেলে কবির পাকুড়ি সীমা নেই, কবি তার মানে মোরালি কাজটা শিখতে হবে। আমি কবিতা লেখনি, আমি হাত করবো, কই হাও হাও। কারণ তি লেখছ কবিতাহানতে রোমান্টিক টাইপর কবিতাহান নাই। এবাকা 50র পরে তে মানু তার রোমান্টিকহান খানি কমানিও কর। বারো 99-এ তো 98 মি কবি বারো তারিখহান গেছে ইনুতা। এ সময়হান বেকার রোমান্টিক টাইমর সময়, এরা লেখেছে পিতেই না মাতি চলে সব তা গোপন য়ারি না বাস। না মাতি চলতে। আজি আমি মানুষের মাতে দে। মিতে খুব কষে ইয়া হবে, 99 নি, ওই, মোর কো মনে তো বাঁকা খুলা গো। আচ্ছা, মোর কো ইয়া লগে মাইনাস যোগ করে আছে, একটা ঠিক রোমান্টিক টাইম ওয়ালাতে না মাতিস, এটা কারে না মাতিস? কিতা না মাতিস? ওই যে কইতা য়ারি আহে না, দেখতে মাথা নেই তো। এটা য়ারি বাবা আহে না হে। গতিকে কবিতার জগতে হারা স্মৃতি কুমারর আধুনিক কবি গিথানক ছোট গল্প আর একটা পাকরে আছি। স্মৃতি কুমার একটা ছোট গল্প বিখ্যাত মান করে। কিন্তু এপেই আসল কথাহান তাই, কবিতা তাই, তাই দিব্য জিনিস। এহানর লগে বাস্তব জগতর কোনো সম্পর্ক নেই। এপেই তি বুলতে কারে বুঝা? রবীন্দ্রনাথর তি এগো নামুরি বুলিয়া সমাধান না হয়ে গেল। কারণ রবীন্দ্রনাথর প্রত্যেক কবিতা তব, তব, দো মানে তব, ইউ শব্দ এগো আজি দিয়া কোনো সাহিত্যিকে সমাধান করে না। কত ওয়েস্টার্ন সাহিত্যিক কবিতা লেখা গেলাগা, ভারতর সাহিত্যিক কবিতা লেখা গেলাগা, আমিও কবিতা লেখিয়ার, সেনারিকও লেখের, ব্রজেন্দ্রও লেখের, হাবিতাও লেখের, এবাকাও লেখতাই, ভবিষ্যতেও লেখতাই। তুমি শব্দ বা সমাধান হইতে দিন আর কবিতায় পৃথিবীতে বিদায়। ওহালো নামাতিস শব্দের মধ্যে সেকেন্ড পারসন আছে। নামাতিস বুলতে সেকেন্ড পারসন। এ সেকেন্ড পারসন এগই মানব জীবনর সাহিত্যর আসল সম্পত্তি। কারণ এ সেকেন্ড পারসন এগর অবলম্বনেই কৃষ্ণ বসতেইতা, সেকেন্ড পারসনর অবলম্বনেই তি চলতেইতা, সেকেন্ড পারসন ছাড়া তি যাইবা জাগা নেই। ওয়ালা তি ব্রজেন্দ্র, রোমান্টিক ব্রজেন্দ্র বলে দেওয়া কাছে ইয়ারগা। আমার ব্রজেন্দ্র তে রোমান্টিক মানে শ্রেষ্ঠ রোমান্টিক। সমরজিৎ আমার সমাজে সেনারও ব্রজেন্দ্র রোমান্টিক কে, সেনারও পরাণ হাবিতা আছে, ব্রজেন্দ্র দো আছে, রোমান্টিক দো আছে, হাবিও দো আছে। ব্রজেন্দ্র যেটা নিরিমতা। তা যে বাকা ব্রজেন্দ্র সেনারও কাছে বা সমরজিৎ দা, ত্রিপুরা। এটা শ্রেষ্ঠ আমার সমাজর স্বীকৃত এবং প্রতিষ্ঠিত সাহিত্যিক, এটা ভাইবার সাহিত্যিক। সাহিত্যিক কবিতা লেখে পুরা আমার সমাজে মেলা আছে, কিন্তু কবি খুব কম, কবি খুব কম। কবিতা লেখে পুরা 1 লাখ কবির ভিতরে এক কবি পাওয়া মুশকিল আছে। হাজার হাজার সেনারও সবাই লেখেছে, কিন্তু সেনারও মাত্র কি আর? সেনারও পরে ব্রজেন্দ্র দাই স্বীকার করে গেছে। কবির মধ্যে মণিপুরী কবি যদি কোনো আগে থাকে, সেনা। কারেক্ট। এরা তার নাম নম্বর আছে। কিন্তু যত যেটা বড় কা, আমি চাম্পালালর কবিতা দিয়ে ওটা পাকড়ি আর বিভিন্ন কবিতা হমিতে আমাদের নিয়ে আনা। কবিতার রসদ ভিতরে যেটা কবিতা রাখা হয়, এবার কবিতার সেন্টিমেন্ট জিনিস আর কবিতার ভাষা, কবিতার ভাব, কবিতার মানে প্রতিভার ভিতরে দেন গাহা। সমরজিৎ যে বাবাকা, তা কলকাতাতে তা অন্য জাতি বিয়া করিয়া কিতা করে বাংলা সাহিত্য গাই হ্যাঁ। কিন্তু সমাজে রিয়েল সাহিত্যিক আর হারি না। ত্রিপুরার সমরজিৎ, তারপরে বাংলাদেশের শুভাশিস, এটাতে আমার সমাজে, সমাজের সাহিত্যহান বহু বোঝে কাজ করেছি। আমি যদি চিন্তা করিয়া, আমি আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা যত না মাইনরিটি হইতে পারে, এটা ছাড়া আমার জাতে আমার ভাষাহান বহু বোঝে কাজ আছে ভাষা। এহানর ভাষাহানর স্তরহান আমার সাহিত্য পরিষদ, আমার সাহিত্য সভা, মহাসভা স্তরহানর বিচার করে পারে। যে কারণে কুম্পেইকারে সম্মান দেনা, কুম্পেইকারে কিসাদে করানি মানব বিচার আনবো আমার তা করে না, কারণে আমি আমার মুয়া নারী। কিয়া? আজি রাশিয়ার মাঝে মনে থইবা, আজি রাশিয়ার মাঝে আমার সাহিত্যহান চলের। এর আমার সমাজে তুমি কই হারপাসি আর দোহান। আমার সাহিত্য অনুবাদ করিয়া সিদ্ধিকুমারর ছোট গল্প Russia high school পরীক্ষা, হায়ার সেকেন্ডারি পরীক্ষা, চ্যাপ্টার কত করিয়া হচ্ছে। এর আমার সমাজে কই কই হারপাসি। আমি হারপাসি। কিন্তু আমার এটা অনুবাদ এখন আমার এ ভাষাহানর ইটিমোলজিক্যাল ডিকশনারি ডক্টর কালীপ্রসাদ নিকালা আছে। ইটিমোলজিক্যাল ডিকশনারি যে ভাষাহানর বুকু আছে, যে ভাষাহানর পূর্ণ ব্যাকরণ আদি হাব্বিতা এস্টাবলিশ হইয়া আছে, ও ভাষাহানর স্তরহান খুব বেশি। ইটিমোলজিক্যাল ডিকশনারি একদিন আমার সংস্কৃত মানুষ আছে, হাবি আছে। ডিকশনারি লেখানি মানে আর ইটিমোলজিক্যাল ডিকশনারি লেখানি মানে আর শব্দর ইতিহাস, শব্দর উপযুক্ত রূপ আছে কি সাথে সম্পূর্ণ শব্দর ইতিহাস লেখানি। আমি আর না। গতিকে ইটিমোলজিক্যাল ডিকশনারি এ ভাষা আর আছে। আমার হারপাসি না হার নাপাসি। বাংলাদেশে রবীন্দ্র সাহিত্যর মাঝে বক্তব্য দেনার কা ভারতের নিমন্ত্রণ করতা ব্রজেন্দ্র সিংহ। কেন আমার মানে করবে হারপাসি। বাংলাদেশে তো ইন্ডিয়ার মাঝে নাটক রিপ্রেজেন্ট করার দিকে একটা সুভাষিস। এক আমার নাটক দেখি তারপরে এক আমার তাই আমার কথা অতএব আমার ভাষাহানরে আমি যে মর্যাদালো, যে কথা হেরা সংগ্রামে হেরা আমার বিষ্ণুপ্রসাদ আগবাড়িয়া আছে, নিকালতাই, শ্রীকান্ত নিকালার হাবি আমি জিনিস আনতে ধরি, মোটা বারো জিনিস আর আছে কবিতা লেখুনি না সাপ উহানো আর পাগলা। ইবে লেখনি পিকে কথা লেখা হই, ছাপানি প্রয়োজন মনে না করে। কারণ কবিতা লেখানি ছাপানি নেশা লাগাই, প্রতিষ্ঠান নেশা হাত। বা যে কোনো হালত অনেক কবিতা আছে না, আছে, ছাপিয়া আনন্দ পান। কিন্তু কবি ওই আনন্দ পান লেখিয়া। রিয়েল কবি আর ওই কিন্তু অনেক কবি আছে, লেখা করি ভাই অনেক। গতিকে বলে, ওই কবিতা তোমার দুটা হে। কবি মানে পাগল। অনেক কবি আছে লেখিয়া বাজে বেড়াইতারা। অনেক কবি আছে লেখিয়া নৌসা পাইতারা। অনেক কবি আছে বানিয়া বুনিয়া খালি লেখা লেখি ছাপিয়া দাবিদারা কবি একটা আছে। আমার বিষ্ণুপ্রসাদ সাথে ছাপিয়া ছাপিয়া দাবি দাবি তা লেখে গেছে, অনেকটা লেখেছে। মি তার চাকু আছে, পিঠে। অনেক লেখেছে, এহান তাতে এহান 2 নম্বর ছাপানি। ছাপানি নেশা বানি, তাতে লেখানি নেশা বানি আছে। গতিকে ছাপানি বা ডাঙর হান না, লেখা পারানি বা ডাঙর। তাই আজিকাল যে প্রয়াসহান করেছে, এহানর লগে তাল মিলিয়া, এখন তা আগবাড়িয়া যাক। আমিও তার থৌতালি এবং আমার ভাষাহানরে আর উজ্জ্বল করার কারণে আর আগবাড়ো। আর একটু বক্তা হার নাই আসি, অতএব, ভগবানে তারে মঙ্গল করো, আর সমাজহানও মঙ্গল কা, কবি সেনারূপর গানে আর কবি আর কাগজ, যেহেতু সেনারূপর কাগজে ডেডিকেশন তা রিসার্চ করে সেনারূপর করতে করতে। তাও কবিতার পথে আগবাড়ে হেল্প করে দিয়েছে। অতীতে গানহানার উজ্জ্বল তারকা হল লগে আর তারকা হল বুলিয়া গান সমাজ হাবিরে উজ্জ্বল করে দিয়ে হাবিরে আশীর্বাদ করার দিকে ভগবান শ্রীকৃষ্ণের চরণে সাধারণ ভক্তি কাজ করিয়া মোর বক্তব্য আমি পুরো করি। ধন্যবাদ দাদাকে। দাদাকে মোর বক্তব্য আজি আমি বিষ্ণুর তাৎপর্য হারপেইলাং, আসল হিন্দু, নকল হিন্দু সংজ্ঞাও হারপেইলাং। ধন্যবাদ দাদা। এবাকা আমি আহ্বান করিয়ার ডাক্তার হরেন্দ্র সিংহ গিরকরে দুই এক চুটি মাতানি লাগবে। যার জোর তালা উনি। মানসের চান্স পেল। তুমি রাখো তো। মহাশয়, আপনাকে মোর অনেক শুভেচ্ছা। আর পয়লা করেছি আমি, আগে, আজি 2 নম্বর দিন, আগে এক রুমে আসছিল, ওজার জন্মতিথি উদযাপনে বারো আমি বাড়ি পরে আছিলাম। মারিয়া আছিলাম বারো, এহান 2 নম্বর আনাহান, জানে আয়া বারে বারে আনা হয়ে ওহা। বারো আমি পঞ্চম হাবি, বারো হাবি মি বড় শ্রদ্ধা বারো মি পারবা মতো। মিজোরামে গত 2 বছর এই কলেজে আমার প্রিন্সিপাল হয়ে আসো। আজি বিশেষ মাতানিতা মানস গিরক মোর বাল্য বন্ধু, মানস গিরকে যেবাকা পয়লা কবিতা লেখে, পয়লা মি পাঠকগো, পয়লা মি পাঠকগো। ইয়াপারা হার নাপেইল, আজি আরাক আমি এসাদে বিদগ্ধ বক্তা আগো। ইয়াপারা এডমায়ার করিয়া এবং তার বক্তব্য বারো আরাকউ আমার মন্ত্রী আমার প্রভাত স্যার, বারো ওজা আছি এবং আমার সবিতা আছি, দেবী মানুর বক্তৃতা শুনিকা বুলি আহেছি আমি। এহানাত আজি বিশেষ লাভ আহান আছে তাই মোর বন্ধু খুলনা গিরক জ্যোতিকান্ত রাজকুমার কবিতা বুলে তাই দূরেই আছে। কিন্তু আজি মোর বন্ধু মানস গিরকর লেকচার শুনিয়া কবিতা নিয়ামপারা ইন্টারেস্ট দিল বুলে মোর তো মনে হয়। আনতে ওহান আমার অ্যাচিভমেন্ট আহান, সবিতা বয়সে লোকে যেতা আমার সমাজর ভাষা প্রতিষ্ঠা করেছি, গিরক সবিতা ডাঙর লিডার আমার সমাজে, তারও বিশেষ অভিনন্দন করি। এতে আমি আগে ইয়ারি শুনেছিলাম আর কি যে রাজাগো, হাবি শুনেছি হয়তো ইয়ারিহান, মানে, না কোনো ওই না শুনে থাকলে মি বারো রিপিট করুরি যে রাজাগো বিশেষ কারণবশত তা মিটিং করলো করি যে তা জঙ্গলে গেছে রাজা। জঙ্গলে যানার পরে যে হয়তো যুদ্ধর কারণে বলা বা কোনো কারণবশত 12-14 বছর যানার পরে হঠাৎ ফিরিয়া আহি, ফিরিয়া আনার পরে ঘরে হমিয়া দেখে যে তার রানীগর লগে কোনো আউট হয়েছে দুনিয়া। মুখের মাঝে ইয়াপারা সৌয়া ডাহাল সেদানিকা। এসাদে ডাহাল সেদানিকা উবা করতে গজের লেখা আনে কথা। ভাবিয়া করিও কাজ, করিয়া ভাবিও না বুলে। উপে আত্মা ডাহাল উবা করবে। বিহারে হাতে বলে। সেই ক্ষেত্রে তা যে কোনা যে তার পুতক যে হুকাম হইতে বেলেয়া গেছেগা পুতক। এরে লেখা হানে তারে চিন্তা করেছে এটা। যে এহান ওনার মাঝে এক কবি এগো বিশাল তাকে এহার মাঝে অনেক রস লাগিয়া আমার গিরিং থাকে আমার এরিয়ারে তখন দুই আগে দিল্লি নাই। তার মাঝে আমি রস না মানে এমনি মাতুরিতা শর্টকাট করিয়া। এরে যে এহান লেখেছে এবং বেসেছে গা করে বিশারিয়া পুরস্কৃত করা আর কি, কিয়া বুলে। যদি এহান যদি লেখা যদি না থাইল, তাহলে তার পুতকরে ছেড়ে দিল না। আনতে ওহান আমার এরে কাব্য এবং এ সাহিত্য মানে কন্ট্রিবিউশন আমার human resource develop করানি এবং আমার হারৌপা দেনা, mental piece, satisfaction, এতা হাবি দেনার ডাঙর মানে ইয়া আহান। কিন্তু মানস গিরকে যদিও মাতে যে তার নিয়ম করা প্র্যাকটিক্যাল না, কিন্তু প্র্যাকটিক্যাল জিনিস আমি হান মোর মি এক্সাম্পল আহান মাতিতা। তবে আর এই আমার কালচারে আহি, এ কাব্য যে ইয়াপারা মামাতি, আর আগে আমার তাই মানস গিরকে যে আমার কালচার হান যে মামর, তাইলে বহুত অসুবিধা আছে। তখন আমরা যদি অ্যাড করবি এটা মানুষ, আমার বন্ধু মানস গিরকর লগে। যে এর যে রাতি যে সেলকঞ্চর করা হান, হঠাৎ যদি মালিক ও উঠে যদি, যে তারটা ইয়াপারা হবার। হঠাৎ যদি রাতি খাং লাগিয়া যদি উঠে এবং সেলকঞ্চর করতারা হান যদি দেখে এবং ইয়ে করে, তার অনেক বড় বাধা হয়। এহান সাইন্টিফিক্যালি প্রমাণ আছে। আনতে এহান আমার কালচার এহান। তারা আমার এই বুলে, বিষ্ণুপ্রসাদ এবং মানস গিরকে সংস্কৃত কবিতা আসিলা। আনতে লেখালেখি উদ্ধার কাব্য না কই, আমি আর ও, সাহিত্য এবং সাহিত্যর লগে আমার সংস্কৃতি এহানাত খানি লেখালেখি করিয়া আমার সমাজে আরো কন্ট্রিবিউশন করানি নিয়ে কাম করি। বিশেষ করে বিষ্ণুপ্রসাদ। কিয়া বুলে আমার সমাজে যে ভিতরে যে ডেপথ আছে ওটা, আমি মেলা ওই হাত পাইছি। আমি না এক্সাম্পল দুহান দিলে কোনো কি? এক্সাম্পল আনি যায়, আমার সমাজে যেমন বাপ থোয়ানি আছে, এতা মি মোর বন্ধুবান্ধবর লগে প্রায় আগে দেউরি। আমার সমাজে খানি আমার মানুয়ে হাতে জিনিস কতহান, সূক্ষ্ম জিনিস কতহান, এতা যেমন বাক্য আনি। আমার সমাজে বাক্য আনি যেমন আছে, 7 মাসর পরে বাক্য অইলা। এহান আমার পূর্বপুরুষে যে অনাদি বৈজ্ঞানিকভাবে এহান হংকরিয়া গেছে, এতাতে বাক্য আনি আর কি আহার। এতা বুলে পৃথিবীর মাঝে ম্যালনিউট্রিশন এবং ভিটামিন কম অইয়া শৌ জরম অনাহান পৃথিবীর আমার সমাজে নেই আর। এহানর কারণে। এরে জিনিস এতা, আর জিনিস আহান আছে কিহান বুললে, যে ইমা বাবাই যেবাকা ভাত খোয়াইয়া যেবাকা লেই করিতারা উপে, তারপরে সাধারণ মানুয়ে বারো ভাত খোয়াইতারা। যে অমুক অমুক আমার গাড়ি চলাছে দিন আর ভাত খোয়ানি। এ ভাত খোয়ানি এহানর লগে যে ঔগরে নিয়া নানান উপদেশ দিয়া। কিন্তু আরাক আহান উপে মি বিসারিয়া পাউরি যে, এরে যে শৌ আগ, নুয়া শৌ আগ আহেরগো, এবং তা তোমারগো না। এ শৌ আগ আহেরগো, আস্তা সমাজ এহানর শৌগো। গতিকে এগো সুস্থ অইয়া আহক, এহান আমার কর্তব্যহান। কিন্তু আমার সমাজর যে কঠিন সিস্টেম হওয়া হবে, এইরূপ, এরে যে শৌ আগ যেবাকা ডাঙর অর, কিন্তু আমি কোনোদিন এক কথায় আমি ভাত খোয়াছি নাই, কিন্তু আমি কোনোদিন ডিমান্ড না করেছি, কোনোদিন ক্লেম না করেছি যে এই পেট কথায় আমি ভাত খোয়াছি বুলে আমি কোনোদিন ডিমান্ড না করেছি। তো আমি আনকন্ডিশনালি কোনো ডিমান্ড না করিয়া শৌ আগরে এসাদে ভাত খোয়াই না। হাতে এরে যে ভাত খোয়াছি কালচার এহান, স্বাস্থ্য ঠিক থাকা, লগে বারো আমার কালচারহান এবং এরে যে হাব্বির সঙ্গে অসুস্থ অইয়া, এসাদে কালচার এতা আমার সমাজে আরো খুব করে দেনা এবং শৌরে দেওয়া দেনা, শৌরে হিকা দেনা। এতা বহুত দরকার আছে। যেমন লেরিক দেনা, লেরিক দেনা আমার মাঝে আগেতে নিয়ামপারা ইয়ে নেই অসে, লেরিক এতা নিয়ামপারা না ছাপাছিলা এবং ধ্যান নেই অসে, ঔ সময় মাঝে এ লেরিক যে সমাজে যে কত কন্ট্রিবিউশন করিয়া গেছিলা এবং এ লেরিক দেনা আমার কিতা কিতা সিস্টেম, এবাকাও ইম্পর্টেন্স আছে কিনা, এতার সম্বন্ধে আমার সঙ্গে নুয়া জেনারেশনরে নিয়ামপারা হিকা দেনা। তারপরে এরে, এবাকার জেনারেশনে নানান যে প্রশ্ন আহে আমার সমাজে, এই জিনিসটা আমি নিয়ামপারা সমাজে খুব করে দেনা, লেখার মাধ্যমে হুদ্দা নাগই, এবং রিসার্চর মাধ্যমে, আমার লেকচারর মাধ্যমে, আমার ওয়ার্কশপর মাধ্যমে। যেমন আমি অনেক সময় এই গান করি, এই গান বক্তব্য আমার মনে হয় অনেক সময় প্রশ্ন আহে থাকে যে এবাকার সোশ্যাল মিডিয়ার মাঝে বিশেষ করে অনেক সময় প্রশ্ন করতারা যে আমরা ইয়া মাছ খেতারা। এগুলো আছে মানে সিধা মাতি, এগুলো সাপোর্ট করে আমার তো যে বামুনে যে মাছ খেতে। আমি যদি মাছ খেয়া, আমার কারণ আছে মাছ খানা। মাছ খানার নানান কারণ আছে। আমি যেসাদে ধর্মীয় বৈষ্ণব, সাদে এইগাল করিব। মানে এইগাল লগে আমার ডিফারেন্স। আমি লাগবে, কিয়া বুললে মাছ নেইলে যে ভাত খোয়ানি নেই নাই। ভাত খোয়ানি নেই অইল, পাথর ভাত নেই অইল, তারপরে আকপা নেই অইল, অনেক লোকে আকপা খেতারা, তার মাঝে আর আহান আছে, তাই আমি মানুষ, মোর বন্ধু মানুষ চল করেছিল। মোর গুরু সবসময় ইয়ারে দিয়ে আমি ভালো। তারা তো জিনিস আমার পাশে আনতে বলে, আমি বৈষ্ণবর মাঝে আবার শ্রেষ্ঠ বৈষ্ণব হিসাবে বুললে, মানুষের মাধ্যম তাতে অ্যাড করবো না, যে আমি যে নাতান করিয়া, নাতান আছে, যাতে মাছ খানাই লাগতো। আমি বললো, মাছে আছে হানতে, আমার লগে সেই এই গায়ে মাছ খানা পায়। কারণ এইটাও গৌড়ীয় বৈষ্ণব, নিউ গৌড়ীয় বৈষ্ণব এবং গৌড়ীয় বৈষ্ণব লোভিতা কিন্তু আমি আমার নিজর পিছির কালচার এরে দিয়া না। আমার তা মাছ খানা লাগে, যেমন আমার আপন রিলিজিয়াস ধর্ম এরে দিয়া আমি বৈষ্ণব ধর্ম এহানা, এহানা আমার ধর্মহান এরে দিয়া ধর্ম এহানা। গতিকে আমি থাকাই গেলাম। তে নাতান তে কিসাদে? নাতান না করে না ওই দিল। নাতান না করে তে কিসাদে বুলে, তে এরে যে রাধারানীর লগে আমি যে মিলতাগো যে দিয়া পেঠা দিয়া শ্রীকৃষ্ণর যুগল চরণ দিয়া থাকা বুলে। যুগল চরণ দিয়া থাকা বুলে যে দিয়া পেঠা দিয়া, হ্যাঁ? সারা চির জীবনে কোনোদিন রাধা কৃষ্ণ না মাতেছে, হরে কৃষ্ণ না মাতেছে, চৌর ডাকাতে যদি মরে, তে উগো কি রাধা কৃষ্ণর যুগল চরণ দিয়া থাইতে তা? নাও থাইতে পারে নাই। যুগল না পেতেও পারে, যদি না পারে, তাহলে কিসাদে মুক্তি হইতো? বুলে তো উড়ে নাতানে যে রাতি, নাতানে কাটা কুটা যে বিটা কর্মা যে দিয়ার না, এতা দিয়া, এ ইয়োহানাত পেয়া মুক্তি জাগা বুলিয়া যে দিয়াও নাই, ঔহান অন্য পৃথিবীর কোনো জায়গায় নেই। ঔহানলো আমারতা এসাদে জিনিস আছে, তা আর কি আমার কাছে অনেক জিনিস আছে যেটা আমি গজে দেনা, আমার শৌরে এবং বা জেনারেশনরে হিকা দেনা এবং লেখে দেনা, ইয়াম করা দরকার আছে। এবং এটা এবাকার জেনারেশনে আগর লগে আগর কথোপকথন অনা, ওয়ার্কশপ অনা, সেমিনার অনা, এটাও অনেক আলোচনা করার দরকার, নাইলে এবাকার শৌ নিয়ম করা বিভ্রান্ত অসে আর কি, যে কোনো কিছু আর ভিতর অইয়া অইয়া হারপানি না মানি না। ভিতর অইয়া অইয়া হারপানির চেষ্টা নেই, গজে গজে রে, যে আর হারপাসি হলো, জাতানি মনে করা। এবং এবাকার সোশ্যাল মিডিয়ার মাঝে যদি তর্ক করিয়া, কোনো কিছু টটরিয়া, উচিত না করানি, আমি আবার আনফরচুনেট, ভাষাগত যে, না বানানি, না বানানি, হানতে আমিও লেখে না পারি। আমি যদি কাউন্টার দিয়া বলবা, এহান না, এহান না বুলে যদি আমি কতখানি মিসলিড করি, তাইলে মানে উচিত না করে যে ভাষা হলো তো তারা, ঔহান, এবং দুঃখ। গতিকে আমি এরে সোশ্যাল মিডিয়াত এই জিনিসটা শেয়ার করে পারি। তাহলে এরে যে লেরিক দেনা, আমার সমাজর যে মানুষ যেটা মাতিয়া গেলগা, এটা কিসাদে ইয়ে করিয়া জানা, সমাজে নুয়া যত মডার্নাইজ অই, যেটা যেসাদে স্কুলে কাকরিয়া উঠায়, কিন্তু আমার যে গুড়িগো, আমার গুড়িগো কতিহান শক্ত, ঔহান আমি আমার শৌরাং হিকা দেনা এবং এটারও অনেক গর্ব করিয়া জানা, এবং এটার মাঝে আমার, বিশেষ করে আমার কৃষ্ণপ্রসাদ গিরকরে আমি অনুরোধ করব যে কৃষ্ণপ্রসাদ গিরকর যে প্রেজেন্টেশন সাংঘাতিক, তার প্রেজেন্টেশন আগে আমার কালীপ্রসাদ দত্ত প্রধান করে একটা বক্তব্য আগে শিল্পী বুঝে, আমার কি খবর? কিন্তু আমার মনে করে হাবিয়ে মাথা দেয়, তোর এই যে ভাষণে আর কি লিখিত আকারে লেখ বুলিয়া আমি অনুরোধ করিয়া না। তার যদি লেখে রাখি, যদি সিস্টেমেটিক লেখে, সাংঘাতিক কবি আগো, মানে লেখক আগো, এবং তার যে অ্যাপ্রোচ যেহান, মানে বিনম্রতা এবং তার যে চরিত্র যে ইয়ে, সাংঘাতিক একটা। হানতে মোর অনুরোধ থাকবারও, যে আমি যত শিক্ষিত অয়া থাই, যত লেরিক পাকরে থাই, যত প্রতিযোগী থাই, আমার মধ্যে বিনম্রতা যদি নিয়ম, তাহলে আমি কি তবে কি করে নারিয়াত এহান বড় অনুরোধ থাকবে বারো। মাত, মাত, কিতাও নেই। আমার সমাজে যে বৃহত্তর যেটা পণ্ডিত আছে এবং জ্ঞানী গুণী আছে আর কি, যেমন আমার এই আছে, যেমন আমার কি সুবিধা আছে, সুবিধা আছে, ওনার লগে খালি জ্ঞানী ও হাজি কোনো কারণে আমার সময় নাও যাবে। সাথে যে বৃহত্তর পণ্ডিত আছে, তার লগে আমি আমার সমাজর অনেক অনেক জিনিস, আমার তত্ত্ব নিয়ে আমি আমার সমাজর যে সংস্কৃতি আমার বুঝে, যে আরো আমি হাবিয়ে নিকালি করে এবং এদের যে লেখে তারা গায় তাইও আমার তা ও লাইনও করিয়া করে আমার কালচার হার না পেয়া, আমার সমাজর গুড়িগো হার না পেয়া যদি আমি লেখিয়া, এটা লেখিতাও সফলতা খুব কম হইতে বলে আমি মনে করি। এখানতে আমার তারা বিকাশ, এখানে আমার নিয়ে করা প্রয়োজন যে আমি আগরতা আগে শিকানি, আগর আগে রেসপেক্ট করানি এবং আগর আগে উৎসাহ দেনা এবং শিকান যাতে আমি কিসাদে আমার কালচার না মামাইয়া থানা এবং এই কালচারে আমি কিসাদে আমি সংরক্ষণ করে রাখতে পারি, এর পথে আমি আগুয়ানি এবং আত্মীয় কন্ট্রিবিউশন করানি এবং এর সাথে খালি কি করিয়া জানা যে এর সাথে পাঠাও সাথে লেখানি এবং লেখানির আহ্বান হাবিয়ে যেগো যে সাথে পাঠাও সাথে লেখালেখি করিয়া জানা এবং যেগো যে পথ আছে উভয় এ সমাজে আমার প্রতি খানি পারা চিন্তা করিয়া করানি। এরা পানি আন করিয়া মিয়ার জ্ঞান পারা জীবন করি আর বিশিষ্ট বক্তা যে আছে আমার সঙ্গে আছে এবং তার বক্তব্য আমি শুনানি পাচ্ছি। সেই আমায় এহান মাঝে হাবিরে বারো ভক্তি করিয়া, হাবিরে বারো আশীর্বাদ মাগিয়া, এদিকে করব। ধন্যবাদ, দাদাগিরক। দাদাগিরক, আজি আমার রীতিনীতি খানি সায়েন্টিফিক দৃষ্টিভঙ্গিতে মানে গেলা, ইয়াম পারা হবা লাগি, বহুত তার পিলা, এবাকা ডক্টর সুমিতা সিংহ গিথানকরে দ্বিয়াক চুটি মাতানিকা বুলিয়া আহ্বান করি। আজি ইমা উপস্থিত পয়লা বৈশাখে হাবিরে শুভেচ্ছা জানাউরি। আজি লামাটিস বিষ্ণুপ্রসাদ লেখা কাব্যগ্রন্থ উন্মোচন সভায় সভাপতি গিরক, ওজা গিরক, প্রধান অতিথি গিরক, মঞ্চে উপস্থিত বিশিষ্ট গুরুজন পর বারো উপস্থিত সমাজে, মোর আর অনেক হবা হবা কথা হাবিয়ে মাতের, কিতা আমি মাততু, আমার মানসের কবিতা, যে তাও সাহিত্যর মানু, আমি সাহিত্যর মানু, বিষ্ণুপ্রসাদর সাহিত্য পাকরেছিলু, পাকরে অভিনয় নেই পাবি। আর লেখা যে নাকি না হয়েছিল, বিষ্ণুপ্রসাদর সম্বন্ধে খানি হতে পারি। তা মোর লগর লেখাও আকসাতে পাকরা, পড়াত হবা চিন্তা, না ঠিক চিন্তাই করে আছে, কবিতার ওদের না ঠিক নাও দেয়, বলুন তাই। অনেক কবিতা লেখেছি, বলতে সবসময় কবিতা দেখা দেয়, লেখা হয়ে, এরপরে পরে গেলাম, তাও সংস্কৃত, আমি খুব বিষ্ণুপ্রসাদ অনেক লেখালেখি করে, হবাও লাগে। আজি যে মেঘদূতমর কথা মাতলো, তা ঠিক পাকরলো সাথে ফটো ফলো করলো যে কালিদাসে যে এতই বিভোর হইয়া লেখেছিল কবি আগো হিসাবে, যক্ষ আর যক্ষিকা, প্রেমিক প্রেমিকা যে যক্ষে পাহুরেছিল যে মেঘরে মেসেঞ্জারগো করিয়া যক্ষিকা তার মেসেজ তাতে যা পাঠাইছে, তা ও ভাবনা লেখেছে। আর ওখানে কবিতা, ও তার ভাবনাকে, আর কবিতাটা পাকরলো, মানে কি আর করে পাকরলো। আর কিতা বিশেষ একটু অনেক খবর আছে, কারণ কথা শুনে আমি লাগে। আমার মানুষের যত না প্রেম পাগল, ওনার পাগল ঠিকই, এই কথা আমি প্র্যাকটিক্যালি আমি কম দেখি। আমি এবার বর্তমান, আমি এবার বিশেষ করে প্র্যাকটিক্যাল মানে জিনিসটা চেয়া চেয়া ভাবি। আর তবে কবিতার তাতে কমাও কিন্তু এই লাগে, হবা লাগে। আর সাহিত্যর মানু হিসাবে তুমি অর্থাৎ না কমাও দিন না হবাও না লাগে। সাহিত্য ঠিক আছে, সাহিত্য ছাড়া আর কি তার সংশ্লিষ্ট হতো না। হাবিতাই বিপিএ, সাহিত্য কি আছে, আমরা অনেক বাকি বক্তার কথা মাতে দিতে গিয়া, মোর এহান মাতিয়া, এই বক্তব্য আমি। ধন্যবাদ। এবাকা আমার প্রিয় দাদা গিরক সমীর দা দ্বিয়াক চুটি মাততৈ। আজিকার এই মহতী সভার সম্মানিত সভাপতি, মঞ্চে নাম করেছি আমার প্রধান অতিথি, আমার এইগা গিরক, মিশ্র এইগা গিরক, ডক্টর প্রভাত সিনহা, মানস সিনহা এবং ডক্টর হরেন্দ্র সিনহা, জ্যোতিকান্ত রাজকুমার, আমার উপন্যাসকার শ্রীকান্ত সিনহা, পূরবী সিনহা, সুনিতা সিনহা, অনেক গুণীবান মানু আজিকার এ শুভানুষ্ঠানে ইয়ো পারেছি। লেখক আগর এতদিনকার পরিশ্রমর যে আজি তার বোধনর এত সুন্দর লেখাহান, যেহানাত আমি জনম জনম আমি সাক্ষী তা পারতাঙাই, কারণ আমি ইয়ো পারেছি, গিরক আমারে বানাপেয়া নিমন্ত্রণ করেছে, যত প্রতিবন্ধকতা থাক না কেন, লেখক আগর বহুদিনকার পরিশ্রমর উদ্বোধনর দিন এহানাত আমি ইয়ো পারেছি, এহানর বুলিয়া গিরক এবং উদ্যোক্তা হাবিরে মি অজস্র আন্তরিক ধন্যবাদ। লগে এ বিষুর নুয়া বছরে হাবির জীবন ঙালক এবং পালক, এহান কামনা করি। বক্তব্য আমার মানস গিরকে বাকা সময় নিলগা, হরেন্দ্র নিলগা, সুনিতাই হাবিত্তই কম নিলগা, আর যে মোর বিপদে বেড়াইল, সে সময়টা কম মাতে শুধু লোহান পারাইলা। এত সরকার এলে কলহান। এর একটা বিশেষ শিকিলা আমি পারা, কারণ সাধারণত মোর বক্তব্য বিগুলো রাখবে। সুনিতাই এত সরকার লেই কলহান, আমি বিভ্রান্ত করলো। আমি আবিরাম ক্ষমা চাউরি, তেরাং করতে 5 মিনিট নিয়াম মাতি। সভাপতি গিরকে আশা করি সাহায্য করে। এই মহান শিক্ষিত গিরিগিথানিরে আমি সহজে পাপারেছি আমার সমাজে। ডক্টর প্রভাত সিনহা, রিফ্লেকশনস অফ বিষ্ণুপ্রিয়া মণিপুরী লেখক আগো, আমার শ্রীকান্ত গুহা লেরিকর উদ্ভাবক আগো, আমার ডক্টর মানস সিনহা, আধ্যাত্মিক লোকে তা অবাক কবি আগো, ডক্টর হরেন্দ্র সিনহা, আমার প্রজন্মই হারপেয়া থনাত তাই তাই যে 27হান লেরিক যে world wide and nation wide publish করেছে। যেতা লেরিকর ভ্যালু আমি অ্যামাজন, ফ্লিপকার্ট আমি চেক করলে হারপা পারিয়ার যে ইন্ডিয়ান কনস্টিটিউশনর গজেও আছে, লর গজেও আছে, এবং গান্ধীমেলাত মি তার বিশাল লেরিক আহান পেইলু, প্রায় 1600 না কতি লেরিক আহানর দাম। তা আমারাং কিতা নেই, আমারাং প্রচণ্ড খাদ আছে, তার সাথে গুণী মানে অফুরন্ত গুণী পরিপূর্ণ সমাজ আহান। এবং নিজে যারা না তাই টোটোরা কত ধন্য যে মোর দিদিয়ে খনাক্ত পেয়া ঘরে ডাঙর অইয়া সংসার আহান করেছে এরা জাগাহান। এবং বিখ্যাত কবি আগো, কবি সেনার উপর জাগাহান এহান। তৎসঙ্গে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর সারা বিশ্বে আমার কুলগুরুগো, আমার আধ্যাত্মিক গুরুগো, ঔগো জরম অসে মাটিহানে। আমি যদি ইতিবাচক মানসিকতা চেয়ার, ঠিক অনুরূপ আমার বাংলাদেশেও জোড়ামণ্ডপে রবীন্দ্রনাথ টেগোর আছিল, প্রতাপগড়ে সুদেষ্ণার আত্মবলিদান আছিল, পুণ্ডরীকাক্ষ, মেহেরপুরে অনেক গুণীবান বারোমণি সাহিত্যিক প্রচণ্ড সমাজ আহান থাকেছে। তথাপিও আমার যথার্থ পরিভাষা বলতে কিহান যে আমার সমাজ এহান চৈচনা বা আমার সমাজ এহান সংখ্যালঘু, আমার সমাজ এহান মানু নাইলাম, আমি প্রায় এ কথাটা টটরি। এ কথাটা টটরি এহানর মাঝে সাহিত্যিকর মনোভাবহান কিহান? সমাজর বিভিন্ন বিভ্রান্তমূলক কথা, প্ররোচনামূলক কথা এবং সমাজর অন্যায় কথা এবং সমাজর শাসকমূলক কথা যেতা বলেছে পৃথিবী জুড়ে। শাসকর প্রধান কর্তব্যহান ইলতাই রাজ্যহান শাসন করতেগা, শক্তিশালী মানুরে দুর্বল না করলে শাসক আর কোনোদিনও শাসন করে নারে। এহানর গজে বিশদভাবে এরিস্টটল, প্লেটো, তানু অনেক তথ্য দিয়া গেছিগা। শিক্ষিত মানু আজি বহুত পলিটিক্যাল সায়েন্সর বহু জ্ঞানী গুণী আছে। যে শাসকে কিহান করানি মনাছে না। শাসকে সবসময় ফিয়ার সাইকোসিস ইম্পোজ করেছে সমাজর মানুর প্রতি। যে মানুরাং যেহান সত্যহান আছে, ঔহান যেন চিরদিন না নুকুলক, এহান শাসকর ধারণা। তাই এহান আধ্যাত্মিকও থাকেলগা, বিভিন্ন ধর্মতেও থাকেলগা। তাইলে মানব জাতি এ বেড়াজাল এহানাত নিরন্তর ফাঁসতে আছে জাল এহানাত। এ জাল এহানাত্ত নুকুলানির দায় কবির কলমর অতি প্রয়োজন আহিলানে। তাই কবি আকেইগে বিশ্বের ডাঙর আন্দোলন করে পারেছি, কবি আকেই সমাজ আহানর চিন্তা করে পারেছি, কবির কথাও তার নাটক আছে, কবির কথাও তার এলা আছে, কবির কথালো মানব সত্তা যেহান লুকিয়ে আছে, ঔহানরে নিকালাতে পারেছি। ঔহানেই কবি গই তার নেপথ্যে নিরন্তর প্রয়াস করে যিতারাগা হাহাকার এ পৃথিবীহানাত কিসাদে মানু এতা দিনের পর দিন অসহায়, নিরুপায় যে মানু হাসতে থাইতাইতা কিয়া বুলিয়া কবিয়ে সাহস করিয়া কলম ধরেছি। অনেক কবি ফাঁসি অসি, অনেক কবি জেলে গেছিগা, অনেক কবি উদ্বাস্তু অসি, দেশ ছাড়া আছি। তাই এ কবির ভূমিকাহান মারাত্মক। কিন্তু দুর্ভাগ্যহান কিহান, বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাবিত্ত দুর্ভাগ্য দিকহান ইলতাই, বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে লেরিক পাকরানির কালচার আহান খুবই কম। আজি মোর বয়স প্রায় 57 প্লাস অইলুগা, 57 বছর। এবাকাও মোর কর্মজীবনেত্ত আজি পেয়া বোধহয় মি লেরিক পাকরানি কোনোদিন বন্ধ না। মি লেরিক পাকরানি ছাড়া কোনোদিন না ঘুমেছি। মি জ্ঞান্ত উঠতেই লেরিক পাকরানি, জিতেও লেরিক পাকরানি। কিতা কিতা মি লেরিক পাকরলু। যেহেতু কলেজ টলেজ ঔতাত নাই, কর্মক্ষেত্রে গেলাগা, হান্তে কিতাতে পাকরানি। যে লেরিক পাকরানির মাঝে মি প্রায় পাকরলুতা, যেবাকা মোর কর্মজীবন উপার্জন করুরি। এ মোর যুবক এই উদ্দেশ্যে মাতুরি না। উপার্জন করুরি টাইমে আমি লেরিক পাকরলুতাই ন্যাশনাল জিওগ্রাফি, ঔবাকাই 89-এ লেরিক আহানর দাম আইতা 100 rupees. Times of India magazine, তার পিছেদে Sputnik, reader digest, India today, এসাদে লেরিক আহান নেই যে মি না পাকরানি। অসংখ্য লেরিক মাহি, ঔহান ডক্টর হরেন্দ্র সিনহাই দেখলো, মি মিজোরামে লেরিকর ভান্ডার অগেলা দিয়ে। তারপর আজি সুযোগ অইলহান কিহান, আজি আমার যেহান মোবাইলও আছে, এই মোবাইল এগত আমি অনেক লেরিক সাবস্ক্রাইব করে পারিয়ার, অনলাইন সাবস্ক্রাইব করে পারিয়ার, অনেকটা ফ্রি দিতারা। আমি কাম করে করে আমি হেডফোনহান লাগিয়া অনেক লেরিক আমি হুনে পারি। যে কাম করে করে আমি লেরিক পাকরে পারিয়ার, হুনে পারিয়ার, নুই করে। এসাদে ফ্যাসিলিটি আয়া হতে এবাকা। তাই মি হেইচা করুরিতা যে আমার কবিয়ে আজি না মাতিস কবিতাহানর, কাব্যহানর উন্মোচন অইল, এহান আমি হাব্বিয়ানে পাকরানি এবং কবির মনোভাবরে হারপা পারানি, তার আপ্রাণ চেষ্টাহান কিতার কা করের হান, কি কারণে করের হান, অমাটিক সুদূর শিলচরত পাইয়া লগে হাব্বিতে তা উদ্যোক্তা পুলসি বা আহেসি লোক নিশ্চয়ই এপে বাক্কা রুপাক্কা খরচ অইল, কম বেশি রুপাক্কা খরচ অইল। এ খরচহান অযথা কি আমি করলাং না, আমুক তমুকর কা না যথার্থ অর্থহান আমি রসহান নিকালানিকা করলাং না? আমি যদি ভুলহান করিয়ার আমার জীবনে, ঔহান কোনো আপত্তি নেই, কিন্তু ভুলহান রিপিটেডলি করানিহান আমার হাবিত্ত মূর্খতার পরিচয়। আমি যেহেতু মানুষ, ইহানতে আমারতা প্রচণ্ড ভুল অইতই, কিন্তু রিপিটেড ভুল করানিহান মূর্খতার পরিচয়হান, স্টুপিডিটির বহিঃপ্রকাশ আহান। এহান না আমার কোনোদিন। আমি যেহেতু ভগবান না অই, হানতে আমি সবসময় আমি ভুল অইতাঙাই, কিন্তু ঔহান রিপিটেড ভুল না করানি, এহান খানি গারি খেয়াল করা। বিষ্ণুপ্রিয়া মণিপুরী মোর ঘরে কোনো জনা বাজে আসি তাই যদি যে কোনো প্রসঙ্গে যদি মোর গড়াহানি অয়, তাইলে মোর লেরিকর সেলফ বুকহানাত এসাদে কবি আগর লেরিক বোধহয় মোরাং নেই বতা নেই। যে ঔগো প্রতিষ্ঠিত লেরিকউলাগো, কবিগো, না কাব্যকারগো, না উপন্যাসকারগো, না স্কলারগো, ঔতালো য়ারি নাগই, আমার সমাজর যত লেরিক কোনোহান মোরাং মিস নেই। মি নিরন্তর কালেকশন করুরি, অনেক সময় পয়সা না ধরে আনকা দুঃখ করুরি, ঔ সময় আনা, কিন্তু গিয়া লেখকর পরিশ্রম করিয়া যে ছাপাসে, প্রিন্টিং অসে, ঔহানর যথার্থ অনুদান ঔহান দেনার চেষ্টা করেছু। তাহলে যদি মি না ধরি, তার মানে ইনডাইরেক্টলি মাতুরিহান আর লেরিক ছাপিয়া না নুকুলক এ সমাজে মাতানিহান পারাও। তাই ঔহানলো নৈতিক দায়িত্বহান লেরিক ঔহানর পয়সা দেনাহান আমার কর্তব্যহান, এহান লেখক গিরকর বিষয় না, এহান আমার বিষয়। যাই হোক, মি অনেক কিছু মাতাত গেলুগা, আর মি বিষয়বস্তুহানাত আহিং যে শাসক এগই মানব সমাজ এহানরে কিহান করে? মানব সমাজ এহানরে পইলা তার ডর এহান বরাসে। যে ডর এহান, এহান এমনভাবে বরাসে, যেহানাত্ত মানব জাতি অমাটিক বুদ্ধির অধিকারী অইয়া আজি পেয়া উত্থিত নুকুলে নারলা। এহানর মি গল্পহান হুদ্দা, আগেও নেসো হারপাসো, আজিকালি মিডিয়ার যুগহান, তথাপিও মি শেয়ার করিয়া গিরিগিথানিরা হুনুয়ানি মনে। যে বিরাট ডাঙর কাফিলা তাই উঠলো আয়া রাতিহানাত মরুভূমিগর কাদাত জিরেইতেগা, যে তানু উট বাদানির কা খুঁটিগো দড়িগা সান্তা। প্রায় 1000 উট আহান আসে তার মাঝে 999গরতা দড়িগ আসে বারো তো খুঁটিগই আসে, কিন্তু আগরতা নেই আর। রাতিয়ে তার জিতাইগা বুলিয়া, এতা হাব্বি বাদ দিয়া, খুঁটি আগো দড়ি আসে, এই চিন্তাহানলো তানু বিরাট রাতিয়া নাম দিয়া, হঠাৎ আগো হারৌরাং করতারাতা, যে তোরাং দড়ি বা খুঁটি আগো থাইতই, আমার উট আগো বাদে না রে, থাইলা না, কিহান করার? তো জনই মাতলোতা, কাম আহান করো। তুমি গিয়া আগই মুড়া আগত গিয়া থান দড়িও, হুদ্দা থান, হালিয়া থান, আরাক আগই খুঁটাগো আথালো দরানি তিনি করিও উটগই দেহানি, এবং আগই দড়িগাছ দিদি অভিনয়হান করানি, এহান করিয়া বারাবার উট এগরে দেহুয়া দেহুয়া তুমি দড়িগাছ বাদিয়া আইও। আহ, দড়িগাছ নেই, খুঁটাগো নেই, কিহান মাতরাং? উতে তুমি কাম এহান করিও, বুলিয়া ঔহান করলা, ঔ বুজুর্গর য়ারিহান হুনি। জানার পরে আস্তা রাতিহান গেলগা, কোনো উট আগো দড়িগাছ ছেসিয়া না গেছিগা এবং দড়িগাছ নেইগো না ছেসেছে। এবং দড়ি বাজেছি তারে খুলে দিয়ে হাব্বিরে উঠেইতে উঠলা, কিন্তু যেগরে না বাজেছি উট এগো সুপকই না উঠে। আহ, পিছেদে বারো বুড়া ঔগরে বিচারিয়া গেলা, কিহান জাদুহান করিলেহান, যে দড়িগাছও নেই, খুঁটাও নেই, অত উঠিতে না উঠে তা, খুললাই থান বলে। তুমি বারো গিয়া ঔগর মুঙে খুলানিহানর অভিনয় করো। এই বুলিয়া দড়িয়া উট ঔগর মুঙে করলা আর উট ঔ হালিয়া উঠিল। তার মানে, হিউম্যান ব্রেইন এগরে যে নমুনায় ইন্টেলেকচুয়াল কন্ডিশন করানি অর মিথ্যাহানলো। এহানাত্ত মানব জাতি নুকুলানির অতি প্রয়োজন। তাহলে মানব জাতির আসল উদ্দেশ্যহান কিহান? যে সমস্ত পৃথিবীহান আধারেহান, সূর্যগর মুঙে কোনো বিফল। সূর্যগর মুঙে আধার এহানর কোনো মিনিং নেই। আস্তা ডর ভয়ে তা হাব্বি আধারহান অইবতাই করতেই, বাহাদারি তলে যানা ডর লাগে, তা লাগে। কিন্তু যেই সূর্য নিকলবো তাই আধার নেই করবো। তাইলে অজ্ঞানতার কারণেই মানব সমাজর বিপদ, মানব সমাজর নড়াপানি, মানব সমাজর হিংসা, নিন্দা, সমস্ত কিছু পৃথিবীহান বজার লাগা। ওহানলো যে সাহিত্যিক এবং জ্ঞানী মানুর নিরন্তর চেষ্টাহান যে অজ্ঞানতাহানরেই ঙালহানাত আনে পারানি। এরে ঙাল এহান আইতে গেলেগা যে উদ্গরে সাইকোলজিক্যালি কন্ডিশন করানি অসে ব্রেইন এগো, এগো একমাত্র নুকুলানির পথগো ইলতাই সত্য জ্ঞান। এবং সত্য জ্ঞান এহানরে ঋষি তাই আগে শ্রুতি রূপে মাতেসিয়ান। শ্রুতি মুখেত্ত যেতা নুকুলি সত্য জ্ঞান মাতলা, উতারে আরাক অর্থে বেদ বুললা। বেদ এহান অতি সত্য কথাহান। তে বেদ জ্ঞান সত্য এবং সত্য জ্ঞান, ট্রু নলেজ। বেদে মাতেছেতা যে পৃথিবীত মানু জরম অইলে মরতাই অনিবার্য না। এহান যদি কোনো রিসার্চ স্কলার আগে অবিশ্বাস করিয়া পৃথিবীহান বুলিয়া চেক করে, তাইলে বেদে মাতেছে ওহান কয়েক হাজার বছর পরে লস করিয়া বেদর কথা আতাইয়া লাস্টে হইতাই। বলো বেদ কথাতাই আর বললে কিহানো টাইম ওয়েস্ট না। কারণ মহাঋষি তাই নিকালাসি কথা ওতা কোনোদিন ভুল না। যেসাদে আইনস্টাইন বেদজ্ঞান মানু আগো, গ্যালিলি বেদজ্ঞান মানু আগো। এতা বেদ, এতা তান সত্য জিনিস তানুর মুখেত্ত নিকালাহি। গতিকে তানুর ফর্মুলা তারে না বুলিয়া আগুয়া যানা ওহান মানব সমাজর বিপদ অইল। তাইলে সমাজ আহান কিসাদে চলে? যে অন্ধকার মানুরে যে ব্রেইনগলো কন্ডিশনিং করেছে রাজাগই, শাসক দলে, ঔপেই শাসকর যেতা দালাল অইয়া যেতাই আহেসি সমাজ ব্যবস্থাহানরে সবসময় ডর এহান সৃষ্টি করেছি যাতে শাসকগো টিকিয়া থাক বুলিয়া অনেকভাবে, কিন্তু শাসক এগর দালালে তাই মানব সমাজর কিন্তু অন্ধতা, অন্ধবিশ্বাস এহান বেলিয়া করেছি। ওহানলো আজিও আমারতা পাহুরানি থক নেই, ঈশ্বরচন্দ্র বিদ্যাসাগরে বিধবা বিবাহ প্রচলনর চেষ্টার কারণে নিজর পুতকরে তারান্ত জেঠি আগরে বিধবা আগরে বিয়া দিল এবং সতীদাহ প্রথা বন্ধ করল। এত বড় যে জ্ঞানের কথা, কিন্তু আমি আজিপেই মূল্যায়ন করে নারলাং এবং নিরন্তর বিপদে পড়তে থাইলাং। তাই আজি কবির কথা, কাব্যকারর কথা, উপন্যাসর কথা তারা আমি অতি নিবিড়ভাবে হারপা পারানি। কি করেছে জলুগই, কি করতে কয়েক ঘন্টা লাগিল, ও আমি 2 মিনিটে পাকরে কিয়া হারপেইব। গতিকে ওহান পাকরতে বহুত গুরুত্ব দিয়া পাকরানি আবশ্যক আমার। গতিকে এ বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানাত অপব্যাখ্যা কথা না হোক, আর জীবনে নেতিবাচক য়ারি না হোক, কারণ এ সমাজ এহানাত লাস্ট কথা খানি মি মাতিং, আমেরিকান গট ট্যালেন্টে যেবাকা মুম্বাই স্লাম এরিয়াগর শৌ আকতাই, তানুর শৌ আগর ট্রেনিংহান লইতে মরে পড়িল। মরিল হানতে তানুর জীবনে প্রতিজ্ঞাহান দিলা তা যে আমার ড্যান্সর গুরু এগরে পৃথিবীর মাঝে আমি শ্রেষ্ঠত্ব আখ্যাতা দিতাঙাই, ওহানর কা যা কিছু করানি লাগে আমি করতাঙাই। তাইলে স্লাম এরিয়ার শৌ আকতাই আমেরিকার মতন গট ট্যালেন্ট ওহান 10 রুম এতা হাবি ট্রেনিং ফেস করিয়া ফাইনালে গেলাগা, যেহান পৃথিবীর ইতিহাসে আজিও বিরল ইতিহাস আহান। গতিকে মানবরাং যেহান সত্তাহান আছে, ও সত্তাহানরে আমি চিনে পারি, তাহলে বিষ্ণুপ্রিয়া মণিপুরীরে আগ্গ অমিতাভ বচ্চন নুকুললে লেইয়র, আগ্গ তেন্ডুলকর নুকুললে লেইয়র, আগ্গ নরেন্দ্র মোদী নুকুললে লেইয়র, আগ্গ গ্যালিলি নুকুললে লেইয়র, আগ্গ আইনস্টাইন। তাইলে 2.5 লাখ পপুলেশনর মাঝে আজি পেয়া আমি আগ্গ নিকালা নারিয়ার, আগ্গ আধ্যাত্মিক গুরুর পরে সেকেন্ড গুরু আমি। শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর জীবনধারা যদি আমি স্টাডি করিয়া, তাইলে দেখিয়ার তা কি পথগলো গিয়া ও জায়গাহান পৌঁছেগা। তারে ফলো করিয়া কিন্তু তার ফুটস্টেপ আমি না ইয়া করি। তার মানে, তারে ইনডাইরেক্টলি ফলো করানি না হয়, যে মন্দিরগত আমি যিয়ারগা ভগবান বিচারিয়া, ঔপেই ভগবান বিচারিয়াই না যিয়ারগা মন্দির। ঔপেই আমি যিয়ারগা আমার কালচার আহান, আমার নীতি আহান, এবে আরতিহান দিলে আমি খেইতাঙাই, ফল খেইতাঙাই। আসল উদ্দেশ্যে ভগবান বিচারাত নাও যিয়ার। ব্রহ্মাণ্ডের সৃষ্টিকর্তা ভগবান শ্রী গোবিন্দ। আর পেপুরা অহং করেছে, পলুয়া অহং করেছে। ও জনুগ কুঙ্গহান চিনানির কা বুলে কিহানের দরকার? জ্ঞানের দরকার। সমস্ত গীতাহানাত ভগবান শ্রী গোবিন্দ কৃষ্ণই অর্জুনরে জ্ঞান ছাড়া কোনো য়ারি আহানি না মাতেছে। কোনো চুটি আহান কোনো জায়গাতেই না মাতেছে। তি মোরে না রহতা, তোরাং জ্বালা এতা, দুঃখ এতা, হাব্বি অজ্ঞানতার কারণে। গতিকে এ সমাজ যেদিন জ্ঞানের পিপাসা অইতাই, জ্ঞানের তাগিদে যদি বাজিতাইগা, ঔপেই লেইরা বড়া মি ডাঙর হুকান কথা আনি না থাইব। এহান অইতাই সারবস্তুহান। কারণ আজি আমি এ বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমারাং দায়িত্ব মাহি পড়িল যে এ সমাজ আহানরে আগামী দিনে আগুয়াই নিতে গেলেগা আমি সঠিক তথ্যগত জ্ঞান আমার নেনা লাগতই এবং ঔ জ্ঞান উতালো আমি আরাক আগরাং জ্ঞান উহান দেনা। আজি মোর বক্তব্যহানাত মি যেন কোনো আগরে অজ্ঞানতার প্ররোচনা না করানি, মি উহান হিপনোটাইজ না করানি, ঔগরে বিভ্রান্ত না করানি, এহান বক্তা আগই খেয়াল করা লাগতই, এহানি আমার প্রয়োজন। অন্যথায় মোর ভুল কথাহানি সাময়িক মি মাতে দিয়া বা আর কয়েক যুগ আহান মোর মানু সাফার করতাই, এহান কিন্তু মোরাং পাপ লাগতই। ঔহানলো আমি এহান হারপানি লাগতই যে মানব জাতি শ্রেষ্ঠ জীবন আহান পাসি এহান, এ শ্রেষ্ঠত্ব জীবন এহানর মূল্যায়ন করানিহান একমাত্র কবিরাং আছেহান। এ কবি ঔ জিনিস উতা হারপেয়া কবি সেনারূপে কেরার লগে বা বৃন্দাবন এহান কি জিনিসহান, ঔহান তা তুলনা করেছে। গিরক দৌ অয়া গেলগা, আংকরলে হারপানি যে হাতখানাত বৃন্দাবন ইসাদে আছেহান তুলনা করেছেহান, গিরকেই মাতে পারলেছে। আমার দ্বারা ঔহান মাতানি সম্ভব নাগই। তাই কবির যে গভীরতারে আজি হারপা পারানি দিন আহিল, আমি হারপা পারানি প্রত্যেকরাং গুণ আছে, এ গুণ এতা নাল নাল অয়া নুয়া বছরে আগুয়া যানার কা বুলিয়া মি হাবিরাং ভক্তি কাত করিয়া মোর বেয়ক ডক্টর বিষ্ণুপ্রসাদ তারাং সিম্বলিক আইডিওলজি আহান আছেহান কিহান যে তৃণাদপি সুনীচেন তরোরবিষ্ণুতয়া অমানিন মানদেন সদা হরিকীর্তন। মানুগরাং হাবিত্ত শক্তি দীক্ষা নিতে অহংকার এহান। এহানে কিহান করে মানুগর জ্ঞান জাপ দেদে এবং বিপদে বেলাদে এবং ডেস্ট্রয় কথা হবে। এই বিষ্ণুপ্রিয়া মণিপুরী সমাজর দুর্ভাগ্যহান তাই অহংকার এহান অতিরিক্ত আমার সমাজে হান। আমি দাবি করি একটা বৈষ্ণব জাতি আহান বুলিয়া, কিন্তু বৈষ্ণবের লক্ষণ এহান তাই সমস্ত 18 তত্ত্বর মাঝে শেষ তত্ত্বহান তাই অহংকার এহান। এই অহংকার এহান আমি এহান যদি ক্লিন করে পারিয়ার, এহানরে বিনাশ করে যদি পারিয়ার, তাইলে আগামী দিনে আমার প্রজন্মরে আমি আরো বিশাল বলি করে আমি উবা করে পারতাঙাই বিশ্বের বুকে, যেহান আমার আবাও-পেয়ে কিত্তাও থম্বেগত হাওয়ানি ইতি উবা করেছি সমাজ এহান। আজি হাবিতা থানার পর আমি সমাজ এহানরে বিপদে নিয়া যানাহান আমার অকর্মণ্যতার পরিচয়হান অইতই। তারও হাবিরে মি ধন্যবাদ জানিয়া মোর বক্তব্যহান আজি তিনি আমি সংক্ষিপ্ত দিয়ে আমি হাবিরাং ক্ষমা চেয়ে আমার বক্তব্যহান দিয়ে ধন্যবাদ। ধন্যবাদ দাদাকে। আমার আজিকার অনুষ্ঠানে সূচনা খানি দিয়ে করলাম, সময়ের কিছু সংকীর্ণতা আছে, বলো এবাকা আমি ডায়াসগত ডক্টর জ্যোতিকান্ত রাজকুমার গিরকরে দ্বিয়াক চুটি অতি সংক্ষেপে মাতানি বুলিয়া আহ্বান জানিয়ে। এখন তো সংক্ষেপে মাতবো। ধন্যবাদ। সংক্ষেপে লিখি না, আমি তাই 2 মিনিটর করতাম। আর মানস দা আছে, প্লাস আমার প্রভাত স্যার আছে, আর সবাই আছে, আমি তাই 1 ঘন্টা করতাম। কারণ ওকে যারা ঘুম পাড়ি আমি বলে, আমি যেন না পারি আর কি। আসলে আজিকার উন্মোচনী সভার সভাপতি হলো মঞ্চ উপবিষ্ট গুণীজন বর্গ আর সাহিত্যপ্রেমী প্রত্যেকরে আমি নববর্ষর শুভেচ্ছা জানাই। আজি আসলে আহানি আমি ড্রাইভার হিসাবে আছি। কিয়া বুললে, এপেই হরেন্দ্র স্যারে খানি আগে মাতিয়া গেলে কবিতা সম্বন্ধে খানি আমি এখন পাবো। আর পুনারি তো কেউ জানে কিহান পাবে। আনতে বিশুরে আমার দুটা, কিন্তু ডাইসে না হইতো, দূরে থাকতে ড্রাইভার হিসাবে আইতো। তো তারে পাংলাক করার আমিও ধন্য হইব। লগে আমি তো আমার জিনিস, আমি দুঃখর জিনিস আমি যে বিষ্ণুরে তো পরিচিত হাবিও আছে। বিষ্ণু যেহেতু মোর কারা থারান দে, তাই তারও বেজাবি। তার লেখা যেটা আছে, প্রবন্ধ আছে, কবিতা আছে, ভুল হইয়া আছে, কিন্তু প্রকাশ নাও পাস। যেহান রিসেন্টলি যেহান গভর্নমেন্ট, আসাম গভর্নমেন্ট যেহান স্বীকৃতি আনলে সাহিত্য পুরস্কার আছে। আসলে দুঃখর যেহান আমার বিষ্ণুপ্রসাদ না পাসে। তাহলে আমার বক্তব্য আনা, আমার স্বীকারমূলক যে সাহিত্য পুরস্কার আছে, তার বক্তব্য আনা আমি ফুটিয়া উঠাছে যে যেটা তার সাহিত্য পুরস্কার পাসি, ওসারে তার কোয়ালিটি আছে কিনা। কিন্তু আমার তা এমাটিক কোয়ালিটি থানা সত্ত্বেও বিষ্ণুদা সাহিত্য পুরস্কার আনা মানে আমার সমাজর কারণে, স্পেশালি আমার কাপড় কাপড়। আর লগে এটা আচমকাইলো যে বিষ্ণুয়ে এসাদে জিনিস আনলে গেছে বলে। কিয়া বুললে, আমি যেবাকা পাকরলাং masters degree, masters 96-98-এ, 97ত্ত বিষ্ণুর লগে অসারে পরিচিত, কিন্তু হবা করে পরিচিত নাইল। তার লগে পরিচিত অনা যাবেগা, এমফিল যাবেগা অইল। এর পিছে পিএইচডি যেবাকা আসিল, ঔবাকা তখন ক্লোজ আহে। কিন্তু ঔবাকা যেবাকাই, এবাকা মানু যায় যার মাথায় গেলগা যে ঔবাকা রাইট টাইম না, মানে, রোমান্টিক য়্যারি দেনা, বা সাইড অর্ডার নেই। তুমি যতহান মিটার 100 মিটার বিষ্ণু কিন্তু হয়তো জবাব দিতে দুহান দিন এ বিষয়ে পার্টিকুলারলি। কিন্তু দেহরিতা আজি পর্যন্ত তা নিয়ামস। তাহলে যেহান বয়ান প্রেম, মানে তোমার ইয়র যে গেছে যে, এহান খানি আমিও ভাগ্যবান হবা, তার জায়গা যাওয়াও হবে। এক্সাইটেড যাওয়া, তার লগে দেখা করে নিতে হবে। কিন্তু জানার লগে লগে ঘুমহান আহে। কারণ আর লগে লগে আর তার বক্স তার বুক সেলফত্ত বইগো বাহির। আর নিকালিয়া আমাদের তার কাব্য কবিতা দাবো না, ওকে ঘুমহান দাবো না। কিন্তু মরু দেবে, বুঝে না, কেউ কারণে মাত্র। তো হুনতে হুনতে আজিকার যেহান উন্মোচন হয়, এহানর খানি আমি কবিতা খানি পাঠ করবো। যে আমি লাস্ট আমার স্কুল জীবন আমি শুনলাম যে me and Makit লাভ অ্যাফেয়ার্সর য়্যারি ধরি, আমি প্রেমর য়্যারি দিয়া শেয়ার করিয়ার, কিন্তু তার তরফে তো কোনো কিছু আমি না করিয়ার। কিন্তু আজিকার যেহান বইহান উন্মোচন হয়, এহান আমি 100% প্রেমর য়্যারি দিয়া। অথবা মানু তাই যেহান মাতলো, কবিতা এটা বুঝানি আমি বহুত কঠিন। কিন্তু আইয়া বিষ্ণুর আর এক রূপ আছে। তো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্যর ভান্ডারাও স্থাপন করা যায়, বিষ্ণুকে ধন্যবাদ। আর আরেকটা ডাঙর জিনিস আছে যে, গর্ববোধ করিয়ার, এলইয়ার প্রত্যেক মানুহে গর্ববোধ করতে আছে, বিষ্ণুপ্রিয়া আগে প্রিয়া। লগে মিও গর্ববোধ করুরি যে মোর ফ্রেন্ড আগো বুলিয়া। আর যেহেতু আমি বারোপা বা এলইয়া, তাই আমি মোর পরিচয় না, ওদের পরিচয় না, বিষ্ণু বন্ধু বুলিয়া করিয়া। এছাড়া মেহেরপুরে আমি প্রিন্সিপাল কম চিন্তা, কিন্তু পরিচয় ধরিয়া তা শ্রীকান্তর বন্ধু বুলিয়া, কারণ শ্রীকান্ত আমার আসাম বহুক্ষেত্র সাহিত্য পুরস্কার পাসে আমি পরিচিত হব। তো মি এহান পারে ধন্যবাদ করি যে আকু গালক পালক আর হাবিত্ত ডাঙর সমস্যাহান তাই যে বিষ্ণুরে আগুয়া তারে তাংলা করানি জবর কঠিন। এসাদে পুরস্কার পানার কা বুলিয়া যেবাকা নমিনেশন যেবাকা দেনা হয়, কিন্তু পাবলিকেশন লাগে। ওকে বিষ্ণুরে আনবান, কিন্তু বিষ্ণুরে চুপ করে না হলো। এবাকাও যেহান দেহরি আনপাবলিশ তোলাও আছে। কিন্তু এ পাবলিশ করতে গিয়া যেহান প্রকাশ করেছে, তা নিজেই প্রকাশ করেছে, যেহান প্রকাশিত না করেছে। কিন্তু আমি মানি করছি আর তা কিন্তু হরেন্দ্র স্যার, আমিও মাতুরি, কিন্তু তাই পাগলাকে আসল করে না। তোমার অদূর ভবিষ্যতে হয়তো আমার আর এক নমিনেশন আমরা আহে, ওখানটাও দিতই। মি তার শুভকামনা করিয়ার, ভবিষ্যতে আর উজ্জ্বল হোক, সাহিত্য ভান্ডারগো আর নাম নাম করো, গান মাতিয়া মোর কথা হলো। ধন্যবাদ। ধন্যবাদ। এবাকা সদ্য সাহিত্যিক পুরস্কার প্রাপ্ত শ্রী শ্রীকান্ত সিংহ গিরকরে অতি সংক্ষেপে একটি মাতাদিকে বুলিয়া আহ্বান করি। আজিকার লেরিক উন্মোচনী সভায় ডায়াসে উপস্থিত মোর গুরুজন বৃন্দরে, ভক্তিশ্রদ্ধা তথা আজিকার সভায় উপস্থিত গণ্যমান্য ব্যক্তিরে মোর দ্বিতীয় বা ধন্যবাদ বা হমা কাতকরিয়া, দিয়া চুটি কথা, মানসদা গাছি, সবিতা গাছি এবং আমার পূর্ববর্তী বক্তায় মূল্যবান কথা বলিয়া গেলা, মোরতা মাতিতে কিতাও নেই। মি এহানেই মাতুরি যে সাহিত্য ছাড়া সমাজ চিন্তা নাই এবং সমাজটা সৃষ্টিও নেই। অতএব আমরা সাহিত্য চর্চা করে এগিয়ে রাখবো। অমাটিক এ কঠিন দুনিয়াহানাত, অমাটিক বিষাক্ত দুনিয়াহানাত আমার এ হুকান জাত, মাইক্রো, আমার হুকান জাতে আমি ভুগলে নিয়ে আমার একটা সাহিত্য মজবুত মানা। তুমি আমি করবি, তা হইয়া বিষ্ণুপ্রিয়া সমাজে মোর হৃদয় অন্তঃস্থলেত্ত ধন্যবাদ জানাউরি। এ বিষাক্ত দুনিয়াহানাত, এ কঠিন দুনিয়াহানাত জিতাই আপনার যেহান আমার প্রয়োজন, ও প্রয়োজনে বিরা কাটিয়ে কাটেছে, গতিকে বিষ্ণুপ্রসাদ ধন্যবাদ জানাউরি। লগে লগে আমি নাম করে মাতুরি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রতিটা কর্মান্তরে মি মেসেজ আহান দেউরি বা অনুরোধ আহান করুরি এহান যে, যেসাদে আমারতা সংবিধানর চতুর্থ স্তম্ভ বা আমারতা সংবাদপত্র বুলিয়া, মি মনে করুরি তাহলে এহান মোর পার্সোনাল বক্তব্যহান, পার্সোনাল মতামতহান, মি মনে করুরি তাহলে সাহিত্যহান মানব সমাজ এহান জিংতা থানার পয়লাকার স্তম্ভ বুলিয়া মি মনে করুরি। ঔহানর কা বুলিয়া যেবাকা সাংবাদিক বা আমার মিডিয়া জগতে যেতা আছি, ঔতা পয়সা নাইলে তানু মিডিয়াহান চাকরি করে নারতাই, আমার গণতন্ত্রর চতুর্থ স্তম্ভ বা আমাদের চাকরি করে নারতাই। ঠিক আছে, মানব সমাজ জিংতা থানার কা বুলিয়া যে আধার, যে জিনিসটা সাহিত্য চাকরি করে যে গিরি থাকে তারা, ঔতা যে মূল্যবান সময় নষ্ট করিয়া, নিজর পয়সা নষ্ট করিয়া, লেরিক কিতা কিতি নিকালারতারা, লিপিবদ্ধ করিয়া, সমাজ জাগরিত করিয়া, সমাজ চিন্তা করিয়া, আপনার কাছে যে তার প্রচেষ্টা করতারা, গিরিগিথানিরে মি বিনম্র অনুরোধ করতৌ যে লেরিক এতা খানি লরি, খানি পাঠে দি, নাইলে রাইটার করি, খানি অতিহান নিজর পকেটেত্ত তা খরচ করে দেয়, লেখ কইতা। গতিকে এদিক দিয়া মনাঙ্ক অসমীয়া সমাজর হাবি ঠাকুর মানুষ সজাগ হই, যেমন এতে আজি বহু দেশি গিরিগিথানি 50গো ইয়া থাকা, প্রত্যেকগর আতে লেরিক গেলগা, এবাকা পারলে, এবাকা আমার লেখক গিরকর আতে পয়সা দি সঞ্জানি হোক, অনুরোধ করি, যদি এবাকা পারলে পরবর্তীতে সঞ্জানি হোক। এহান মাতিয়া আমি বিষ্ণুর ভবিষ্যৎ উজ্জ্বল কামনা করি আমি মোর সংক্ষিপ্ত বক্তব্য শেষ করি। ধন্যবাদ। ধন্যবাদ। ধন্যবাদ শ্রীরাম। আমার তার পরবর্তী আর আসরাও আছে কবি সম্মেলন। হান্তে এবাকা বাগাই আমার প্রধান অতিথির বিশিষ্ট বক্তব্য আমি হুনতাঙাই। আজিকার না মাতিস কাব্যগ্রন্থর উন্মোচন অনুষ্ঠানে। আজিকার শুভ দিনে, আজিকার শুভ অনুষ্ঠান উপলক্ষে আয়োজিত সভাপতিগৃহ, মঞ্চে বসে আমার এইগাগৃহ, বাঙেরা আমার ডক্টর মানস, ডক্টর হরেন্দ্র, জ্যোতিকান্ত, সমীর, আরো দর্শক আসনে বসে আমার বহু সমাজচিন্তক, সাহিত্য জগতের কর্মকর্তা, বহু গিরিগিথানি, আজিকার ঘোষক, হবারে পরিচালনা করে। হাবিরে মোর ভক্তি, শ্রদ্ধা, হমা, বানান স্বীকার করিয়া। না মাতিস যে আজিকার কবিতার নামকরণর লগে, কাব্যগ্রন্থ নামকরণ এবং কবি গিরকর লগে খুব সামঞ্জস্য আছে। এহানেই প্রথম তাৎপর্যহান। বিষ্ণুপ্রসাদ এমন ব্যক্তিত্ব আগো, যেগই সমাজে হুদ্দা ঐক্য সৃষ্টি করে পারে, অনৈক্যর কোনো তার বাতাবরণ নেই, অনৈক্যর তার কন্ট্রিবিউশন নেই। কিয়া বুলতে তা কোনোদিন কোনো কথা আর কথা আর না মাতে। তো না মাতিস শব্দ পয়লাই প্রাসঙ্গিক আমার আজিকার কবি গিরক। তোমার কা বিষ্ণুপ্রসাদ গিরক এমন গিরক আগো, তার বয়সে মোর ছাত্র সম, ছাত্র ডাইরেক্ট নাইলেও মি তার প্রচুর শ্রদ্ধা করে। কিয়া বুলতে তারাংত সমাজ সংগঠিত করানির কাই তারাং হাব্বি গুণ আছে। সমাজে ক্ষতি করে এসাদে কোনো চিন্তাও নেই, বা তারাং কোনো সাদে দুষও না দেবে। এহানর কা বুলিয়া কবিতাহানর যে নামকরণর লগে কবি গিরকর চরিত্রের প্রচুর সাদৃশ্য। এবাকা 2 নম্বর পয়েন্ট আহি সুরশিল্পী বীরেন্দ্র কুমার সিংহ গিরক কাকা অরে মি যেবা কলেজে অধ্যাপক অপে রামকৃষ্ণ, আমার বিষ্ণুপ্রসাদ জয়ঠাকুর রামকৃষ্ণ, তা মোরাং খানি পাকরলো, প্রাইভেট টিউশন করলো। কিন্তু কাকা গিরক কিন্তু কাকাই সপ্তাহে মাসে দুই তিনবার মোরাং গেল। গিয়া বিভিন্ন এলার কিতা মরে, মি কিন্তু সে সংগঠনর মানু, মি এলা কিতা রসরে মাঠে ইনো না। কাকা গিয়া গিয়া মরে এমন ভাবে তার সমৃদ্ধ করলো সমাজ চিন্তনে, এক কাকার অবদান আহান। এবং যেহানর অবদান, কাকার সংক্ষেপে মাতুরিতা, যেহানর অবদান, আজিকার মোর সমাজ চিন্তাহানাত, গোপীনাথ যে আমার 1 নম্বর অবদান সৃষ্টি করেছে, 2 নম্বরে কিন্তু আমি আমার কাকা সুরশিল্পী বীরেন্দ্র কুমার সিংহ গিরক প্রতি মাসে দুই তিনবার মোর ভাড়াঘর উত্তর কথা। মোর যেমন ক্লাস নিয়ে সময় আঙ্গুরে হারপিয়া গিয়া, এলা কিতা হুনিয়া বিভিন্ন সমাজে দিল, এ সমাজ চিন্তা করলো। যেহানর প্রেক্ষাপটে আজিকাল তার পরিবারে গেল, ওসাদে পরিবারে আমি একবারে। তো তার রামকৃষ্ণ রামকৃষ্ণ ঠাকুর, আমার বিষ্ণুপ্রসাদ, সুন্দর এক এতই দৃষ্টান্তমূলক পরিবার আহান লগে তার পুতাকর জীবন বরণ আছে। দৃষ্টান্তমূলক পরিবার। এপেই আমি না মাতিস শব্দগো বারো এ পরিবার এহানাত আছে। মানে, ডুয়াডুয়ি খুচাখুচি নেয়সিয়া আজিকার পরিবার এহান উন্নত মানর পরিবার অইয়া সমাজর বুকত দৃষ্টান্তমূলক হবে একমাত্র না মাতিস শব্দগর কা বুলিয়া। মাতলে কিন্তু, মাতামাতি করলে কিন্তু এসাদে ঐক্যর পরিবার আহে নারে। এখন 3 নম্বর পয়েন্টে সামাজিক প্রেক্ষাপটে। আমি জন্ম অসি, 58 ইংরেজি জন্ম অসি। 70 ইংরেজির প্রেক্ষাপট পেয়া আমার সমাজহান হাবি শৈক্ষিক বাতাবরণ, সাংস্কৃতিক বাতাবরণ ভরপুর। বরাকর বুকে উন্নতমান সমাজ বুললে বিষ্ণুপ্রিয়া মণিপুরী সমাজ। 70র দশক পেয়া 75, 76, 77 এত হমেলে আনিয়া তাই এ 70 দশক পেয়া আমার সমাজে বিভিন্ন চিন্তা শক্তিতে ব্রতী, বিভিন্ন মহৎ কাজে ব্রতী, শিক্ষা প্রতিষ্ঠান করতারা, সাংস্কৃতিক ড্রামা করতারা, নাটক করতারা, বিভিন্ন ক্লাব করতারা, বিভিন্ন প্রতিযোগিতা করতারা, সাংঘাতিক একটা পরিবেশ আমার বসিয়ে দিয়ে আমি কমিটি দেখলাম। ওখানে না মাতিস শব্দগো ও সময় ব্যবহার অয়া আছে। কোনো সময় কোনো ডুয়াডুয়ি নেয়সে, এক সবাই উন্নত মানের সহজ মনে বিচারপন্থী ও কোনো ভুল করলো সহজ মনে বিচার করলাগা। ওপেই না মাতিস শব্দ আছিল, ওপেই কোনো কিছু না গেলা, কিন্তু 75র পরে কোনো যদি ভুল করে, ওর বিচার করা যায়, একটা ব্যন্ত গিয়া দলা আনা যাবে, একটা খোয়ান মারতে মারতে পড়ে যায়। ওরে বিভিন্ন পরামর্শ প্রয়োজন দিয়া, ওর কেন্দ্র ওরে রেড করে কাবুলে আনো, দলাদলের সৃষ্টি করলাম। এ না মাতিস শব্দগো চলে যায় 75 পেয়া। কিন্তু 75র পরে আজিকার মাতিস শব্দ হলো, ডুয়াডুয়ি শব্দ হলো, আজিকার কোনো গাঙ, কোনো সমাজ, বিশেষ করে আমার সমাজ আজিকার যে প্রেক্ষাপট আছে, একমাত্র আজিকার না মাতিস শব্দ প্রয়োগ না করেছি আরো, আজি যে 2021 যে সমাজ উবা আছে, এক অস্তিত্ববিহীন এক সমাজ উবা করেছে। অস্তিত্ব নেই। একমাত্র গাঙর সর্দারি, দলর সর্দারি, সংগঠনর সর্দারি, সংগঠনর দলাদলির সর্দারি করানির কারণেই সর্দারি কথা কোনটাই? জুয়া কুস্তি করতে হবে সর্দারি কথা। সহজ সরল মানে কোনোদিন দল চিনা না। তাই সত্যিকারের মানুষ 10 জন মানুষ বুক বুঝে করা পারতই, তারা কোনো দল চিনে দিয়ে। ওই মাতিস শব্দ ব্যবহার করার সর্দার ওই, বারো আমার যে সৎ চিন্তার সৎ শাসন মানুষ ওই না মাতিস শব্দ ব্যবহার করে। সুতরাং না মাতিস শব্দগো আমি সমাজ সংগঠিত করাই লাগতই। মাতিস শব্দ বলিয়া দলাদলির সর্দার, গাঙগরর সর্দার, সংগঠনর সর্দারি করতে করতে সমাজে আর একেবারে একবার শেষ প্রান্তে ইয়া অলরেডি সমুদ্র পড়ে অবস্থা আছে বা সমুদ্র সাথে কাইতা নাই। কাইতে গেলেগা আমার হতার মাধ্যমে পরস্পর দোয়া খুশি, খুশাখুশি নেইয়া, ঐক্যর প্রেমলো বাতাবরণলো আমরা হাত তুলে যদি মুঙে দেখে পারিয়ার, সত্য এবং ঐক্যর বিচারলো, সত্য আমি আক্রয় থাকতাম, এই যদি নির্ণয় যদি অপারে দিনমান, ও দিনমান সমাধান বারো, সমুদ্র পরিশ্রম করা কাইতে। মি সত্য নয়, মি আক্রয় থাইতো। সত্য তুমি থাওরে, মি সমাজে বারো আমি পুনরায় ঐক্য আনে পারে মঙ্গল কথা। এহান কা বুলিয়া আজিকার কাব্য উন্মোচনর মঞ্চাগর বা আমার আসনর মাধ্যমে মি আজিকার পুনরায় আমার সমাজর ক্রিম, আজিকার মি নিয়াম হারৌরি, আমার হরেন্দ্র আছি, মালতী ধৃতি আছি, আমার সমীর আছি, আমার বরুণ আছি, আমার বিষ্ণু, আমার ভুবন নিজে আছি। আর কয়েক মোর খুদাবলি মিনি আছি মেলা, আজিকার প্রত্যেক মিটিং আমি first to last and করা বহুত সমাজ চিন্তক তানুরে। তানুর প্রতি আজিকার, তানুর মাধ্যমে আর কোন সমাজের আহ্বান যে না মাতিস শব্দ প্রয়োগ করিয়া সমাজে আর প্রেম বাতাবরণ আনিয়া যদি ঐক্য আনিয়া সমাজ অবক্ষয়ের চূড়ান্ত পড়বে। এবেকান দেখা দেখা আজিকার কবিতার যে আমার লেখকর যে কাব্যহান আজিকার দিনে নিয়াম প্রাসঙ্গিক। সুতরাং মি এহানি মাতিয়া কম সময়, কারণ দীঘল করা উচিত নেই। এহানি মাতিয়া বারো অতি দুঃখে, অতি আবেগে মি সমাজর এবে আমার আগই যদি কন্ট্রিবিউট করে পারে সমাজ, এবে এটা 20 গই, 20 গই যদি মি 10 গ্রাম করে পারলে আমি যদি 200 গ্রাম করে পারলাম নাই, পরবর্তী কার মা তারা 500 গ্রাম করে পারতাম নাই। সুতরাং পয়লাকার আবেদন তান, আজিকার বয়সী আমার বহুত চিন্তিত, চিন্তক, যুবকবৃন্দ বা মাঝারি যুবকবৃন্দ বা আমি সহ, মি সহ, এহান আবেদন থায়, আমি দোয়াকুচি বেলিয়া, আমার দোয়াকুচি সমাজে আমি বহুত বহুত করা করলেও বা মোটামুটি 1990ত্ত আমি সংগঠন করতে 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 ত্রিপুরা, আসাম বুলে বুলে বহু সংগঠনর সভায় বহেছু। যত মানু দেহেছু, যত মানু দেহেছু, হবা মানু দোয়াকুচি না করতারা। যত শক্তিমান আজি আমার মুঙত আছে, হাব্বি দোয়াকুচির নায়ক। মিডিয়া বয়া করে, মি নিজে না মাততো, তি মাতনে। তি মাতনে, এ দোয়াকুচির নায়ক নাই, যাই হোক, রাজত্ব করতারা, ওই আজিকার সমাজে এই পরিস্থিতি। ধরো আমি ও দোয়াকুচির নায়করাংত ঊর্ধ্বে গিয়া, সত্যর পথগত গিয়া, না মাতিস শব্দগ মনে মনে প্রয়োগ করিয়া, কথা এতা লুকা থ পারলে পরিবার গড়, গাঙ গড়, সমাজ পারে। হবা হয়, হবাহানি কথা হয়, হবাহানি প্রচার করানি, হবাহানি লুকিয়া থইয়া, এসাদে মি আজিকার দিনে হুকাং আসন করলেও আমার বৃহত্তর চিন্তা, মি হুকাং আসনর মাধ্যমে বৃহত্তর সমাজে আহ্বান করলে, না মাতিস শব্দ হলো বার পুনরায় সমাজ করি, এহান মাতিয়া বারো বয়সী আমার আসনে বয়সী আমার গুরুজনের প্রতি মোর ভক্তি শ্রদ্ধা, বারো মুঙে বয়সী মোর চিন্তক ইমা ইন্দল আমার, বিশেষ করে এই আমার সদর উপজেলার জিলক, অজার স্মরণার্থে মাতানি যেহান, ওহানতে মাতানি না সময়। কিন্তু এহানতে মাতানি মনে হয় যে সদর উপজেলার উপরে যে আমি গবেষণা করাই লাগতই, এহান কিন্তু আমার দৃঢ় প্রতিজ্ঞা লাগতই, আমার ভুবন বিজয় আসি হোক, আমার বিষ্ণু আসি হোক, এবার মি সহ হাব্বি। ওটা গবেষণা সরকারের বলে না, ওই যে ঘরের ভিতরে গবেষণা করে। গবেষণা করে যে পিএইচডি কিন্তু গবেষণা করে, না, গবেষণা নিজের নিজের ভিতরে করি আমি, কিন্তু এপে এহান নাই জান। আমি যে গীতিস্বামীর গবেষণা করলাম, ভুবনেশ্বর গবেষণা তা করলো, মি গীতিস্বামী গবেষণা করলো, তা পরবর্তী যাত্রা আমার তা সদর উপজেলার গবেষণা করা নেই, আমার তা তৃতীয় অধ্যায় আমার লাগতো। আদিও অজার সম্বন্ধে স্মরণ না করলে মোর তা বিরাট অপরাধ হইতে, এহানি মাতিয়া। কি কারণ? না মাতিস শব্দ সমাজে প্রয়োগ করে সমাজ সুসংগঠিত হয়। ধন্যবাদ। আজকের সভাপতি, সভাপতি। লাইট জ্বলাই। ধন্যবাদ, ওজা গিরক। ওজা গিরকর মূল্যবান প্রাসঙ্গিক বক্তব্য মাধ্যমে আমি নতুন ব্যাপার না। বারো ওজা গিরকে মাতিয়া গেলা যে সত্য, প্রেম, ঐক্যবদ্ধ হয়ে আমার সমাজর প্রতিষ্ঠা করা যাচ্ছে। ধন্যবাদ, ওজা গিরক। এন্ডিং করিং, নাইলে রিস্ক আছে।